ވަގުތުން ގެނެސްދޭ އިވެންޓެއް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މެދުއިރުމަތީގަ މިހާރު ހިނގަމުންދާ ހަނގުރާމަޔާ ގުޅިގެން ރައީސުލްޖުމްހޫރިއްޔާ އުފައްދަވާފައިވާ ވަޒީރުންގެ ކޮމިޓީގެ ފަރާތުން އަޅުމެން ބައްދަލުކޮށްލީ އަނެއްކާވެސް މުހިއްމު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ހިއްސާކޮށްލުމުގެ ބޭނުމުގަ. އާދިއްތަ ދުވަހަކީ ބަންދު ދުވަހަކަށް ވާތީއާ އެއްކޮށް އޭގެ ބަދަލުގަ މިއަދުގަ އަޅުމެން މި ނޫސް ކޮންފަރެންސް މި ބާއްވަނީ. އެނގިވަޑައިގަންނަވާނެ ފެބްރުއަރީ މަހުގެ 28 ވަނަ ދުވަހު އެމެރިކާއާ އިޒްރޭލާ ގުޅިގެން އީރާނާ ދެކޮޅަށް ދޭން ފެށި ހަމަލާތަކާ އެކު މެދުއިރުމަތީގަ ފެށި ހަނގުރާމަ އަދިވެސް ދަނީ ކުރިއަށް. މެދުނުކެނޑި ހަނގުރާމަ ކުރިއަށް ދާކަން ފާހަގަކުރަން. މި ހަނގުރާމަ އިތުރަށް ފުޅާވެގެން ދާނެކަމުގެ އިންޒާރު އެ ހަނގުރާމައިގެ ބައިވެރިންގެ ފަރާތުން ދެމުން ގެންދާތީއާ އެއްކޮށް، މިކަމުގެ ސަބަބުން ދުނިޔޭގެ އިޤްތިޞާދަށް މިކަމުގެ ނޭދެވޭ އަސަރު، ގޮންޖެހުންތައް ކުރިމަތިވަމުން ދާކަން މީ ސާފުކޮށް އަޅުމެންނަށް ފެންނަ ހަގީގަތެއް. މީގެ އިތުރުން ހޫތީން ހަނގުރާމައިގެ ތެރެއަށް ވަނުމާ ގުޅިގެން މިދިޔަ ކޮންފަރެންސްގަ ވެސް އަޅުގަނޑު ދަންނަވާލި ފަދައިން، މި ހަނގުރާމައިގެ ތެރެއަށް ވަނުމާ ގުޅިގެން ސުއޭޒް ކެނަލް ބަންދުވެދާނެ ކަމަށް ބެލެވުނު ނަމަވެސް، އަދި އެފަދަ ކަމެއް ހިނގާފަ ނުވާކަން އަޅުމެންނަށް ފާހަގަ ކުރެވޭ. އެހެން ނަމަވެސް، އަޅުމެން މެދުނުކެނޑި މިދަނީ އެ ކަން ވެސް މޮނިޓަ ކުރަމުންކަން ހަމަ ތިބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. ކުރިން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ފާހަގަކޮށްފަ ފަދައިން ކާބޯތަކެއްޗާ، ތެލާ، ބޭސް ފަދަ ޒަރޫރީ ބޭނުންތަކަށް ބޭނުންވާ ސާމާނު މެދުނުކެނޑި ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށް ގިނަ ގައުމުތަކާއެކު މިހާރުވެސް ދަނީ ރަސްމީ މުއާމަލާތްތައް ކުރެވެމުން ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އަދި ރަނގަޅު ކުރިއެރުންތަކެއް ވެސް އެކަމުގެ ތެރެއިން ލިބެމުން ދާކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އަދި ޒަރޫރީ ބޭނުންތަކަށް ބޭނުންވާ ތަކެތި ސަޕްލައި މެދުނުކެނޑި ދެމެހެއްޓެނިވި ގޮތެއްގަ ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށް އަޅަންޖެހޭ ހަމަ ހުރިހާ ފިޔަވަޅުތަކެއް ވެސް ސަރުކާރުން ގެންދަނީ އަޅަމުންކަން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. ނަތީޖާއެއް ގޮތުން ރާއްޖެއަށް ބޭނުންވާ ތެލާ، އަސާސީ މުދާ ދަތިކަމެއް ނެތި މިހާތަނަށް ރާއްޖޭގެ ބާޒާރުން ލިބެން ހުރިކަން ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. އަދި އެންމެ ފަހުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ އަޅުގަނޑު ދެންނެވި ފަދައިން، އިޤްތިޞާދަށް ލިބޭ ގެއްލުންތަކުން އަރައިގަތުމަށް ޚަރަދު ކުޑަކުރުމުގެ ގޮތުން އިސްކަންދޭ ކަންތައްތަކެއް ފާހަގަކޮށް، އެ ކަންތަކަށް އިސްކަންދީ، ޚަރަދުތައް ރިވިއުކޮށް، ޚަރަދު ކުޑަކުރުމުގެ ފިޔަވަޅުތައް ވެސް ފިނޭންސް މިނިސްޓްރީން އަޅަމުން ގެންދާކަން ވެސް ފާހަގަކުރަން. އޭގެ ތެރެއިން ބައެއް ފިޔަވަޅުތައް ފިނޭންސް މިނިސްޓްރީން އިއުލާން ކޮށްފަވާކަން ވެސް ފާހަގަކުރަން. ﷲ އިރާދަކުރެއްވިއްޔާ، އިތުރު އޭގެ މަރުހަލާތައް އަޅުމެން ނިއުޅެމުންދާ ވަރަކަށް އަޅުމެންގެ ޑިސްކަޝަން ކުރިއަށް ދާ ގޮތަކުން އަޅުމެން ހާމަކުރަމުން ގެންދާނެ ކަން ވެސް އަޅުން ތިބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. ހަނގުރާމައިގެ ސަބަބުން ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ކުރިމަތިވާ ގޮންޖެހުންތަކުގެ އިތުރުން، ދިވެހިރާއްޖޭގެ ކޮންސްޓްރަކްޝަން ދާއިރާ ބޭނުންވާ ބައެއް މެޓީރިއަލް ލިބުމުގަ ކުރިމަތިވެދާނެ ގޮންޖެހުންތަކަށް ހައްލުތަކެއް ހޯދާދިނުމުގެ މަސައްކަތްތައް ވެސް ކުރެވެމުންދާކަން އަޅުން ފާހަގަކުރަން. އެގޮތުން އަޅުމެންނާ ގާތް އެކުވެރި ރައްޓެހި ގައުމުތަކާ ވާހަކަ ދައްކައިގެން އިތުރު ފުރުސަތުތައް ހޯދުމުގެ މަސައްކަތްތައް ވެސް އަޅުމެން ކުރިއަށް ގެންދާކަން ވެސް ފާހަގަކުރަން. އެގޮތުން ރާއްޖޭގެ ބައެއް ކުންފުނިތަކާ އެ ގައުމުތަކުގެ ކުންފުނިތަކާ ގުޅުވާދީ އެ މަސައްކަތް ވެސް ކުރަމުންދާކަން އަޅުން ހަމަ މި ފުރުސަތުގަ ފާހަގަކުރަން. ރާއްޖޭގެ ބަނދަރަށް މުދާ ބޭލުމުގަ، މިދެންނެވި ކަނޑުގެ ބަނދަރަށް މުދާ ބޭލުމުގަ އެމްޕީއެލްއަށް ކުރިމަތިވަމުންދާ ދަތިތަކަށް ހައްލު ހޯދުމަށްޓަކާ އެނގިވަޑައިގަންނަވާނެ ބައެއް ފަހަރަށް އަޅުމެންނަށް ވިޔަފާރިވެރިންގެ ފަރާތުން މުދާ ބޭލުމުގަ ލަސްތަކެއް އަންނަކަން ފާހަގަކުރައްވާ ވާތީއާ އެއްކޮށް، އެކަމަށް ހައްލު ހޯދުމުގެ ގޮތުން ކަމާ ބެހޭ ފަރާތްތަކާ އެއްކޮށް، ޚާއްޞަކޮށް އެމްޕީއެލްއާ އެއްކޮށް މަޝްވަރާތަކެއް ކުރެވެމުން ދާކަން އަޅުމެން ފާހަގަކުރަން. އެކަމާ ގުޅޭ ހައްލުތަކެއް ގެނައުމުގެ މަސައްކަތްތައް ކުރެވެމުން ދާކަން މި ފުރުސަތުގަ ފާހަގަކުރަން. މި ޖުމްލަކޮށް ފަށަމުން އަޅުގަނޑު ދަންނަވާލަން އޮތް ވާހަކަޔަކީ މީ. މީގެ އިތުރުން ވެސް ހުރި ބައެއް ކަންތަކުގެ ތަފްސީލްތައް ތިބޭފުޅުންނާ ހަމަޔަށް ވަޒީރުން ގެނެސްދެއްވާނެ. އެގޮތުން އަޅުން ފުރަތަމަ ފުރުސަތު އަރުވާނަން އިކޮނޮމިކް މިނިސްޓަރ ސައީދަށް. އިކޮނޮމިކް މިނިސްޓަރ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިނިސްޓަރ. ޖުމްލަ ގޮތެއްގަ ދެންމެ ފާހަގަކުރެއްވި އަޅުގަނޑުވެސް ދައްކަން ހުރި މުހިއްމު ބައެއް ގިނަ ވާހަކަތައް. އެހެން އިތުރު ވަކި ވާހަކައެއް އަޅުގަނޑުގެވެސް ނެތް. އެ ހުރިހާ ވާހަކަފުޅުތަކެއް މިނިސްޓަރ ފާހަގަކުރައްވައިފި. ދެން ސުވާލުތަކުގެ ތެރެއިން އިތުރަށް ޖަވާބު އަރުވަން ހުރި ނުވަތަ ތިބޭފުޅުން އައްސަވާ ސުވާލަކަށް ޖަވާބެއް އަޅުގަނޑު ދޭން ގަސްތު ކުރަނީ. އެކަމަކު އޭގެ ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލާނަން ހަތަރު ވަރަކަށް ޕޮއިންޓް ވަރަށް ކުރުކޮށް. އެންމެ ފުރަތަމަ މިހާރު އަޅުގަނޑު ކުރީ ދުވަހު ދެންނެވިހެން އަސާސީ ބާވަތްތައް ލިބެން ހުންނާނެކަން ކަށަވަރު ކުރުމުގެ ގޮތުން 164 ބާވަތެއްގެ މުދާ ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެން މި ގެންދަނީ މޮނިޓަ ކުރަމުން މާކެޓުގަ. އެނގިވަޑައިގަންނަވާނެ މިއަދަށް މިވީ ގާތްގަނޑަކަށް ނޫން، މިއަދަށް މިވީ 39 ދުވަސް ހަނގުރާމަ ފެއްޓިފަހުން. އިރާދަކުރެއްވިއްޔާ، މާތް ﷲ ގެ ތަނަވަސް ވާގިފުޅާއެކު އަޅުގަނޑުމެންނަށް އެއްވެސް އަސާސީ ބާވަތެއްގެ ކާބޯތަކެތި ހުސްވިޔަ ނުދީ، އޭގެ ތެރޭގަ ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން ތެޔޮ، އެލްޕީޖީ، ކައްކާ ގޭސް، ދެން މި ހަނޑޫ ހަކުރު ފުށް، އަދި އެސެންޝަލް ބާވަތްތަކުގެ ތެރޭގަ މި ހިމެނޭ 26 ބާވަތެއް ހުސްވިޔަ ނުދީ އިރާދަކުރެއްވިއްޔާ މި މެނޭޖް ކުރެވިފަ ވާކަން. އަދި އިންޝާﷲ ކުރިއަށް އޮތްތާގަވެސް އެކަން އެގޮތަށް ދާނެ. އެއީ މި ހަނގުރާމަ ފެއްޓި ދުވަހުން ފެށިގެން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެންމެ އިސްކަން ދެއްވީ ހަނގުރާމައިގެ ސަބަބުން ރާއްޖޭގެ ރައްޔިތުންނަށާ އަދި ވިޔަފާރިވެރިންނަށް ރާއްޖޭގެ އިޤްތިޞާދަށް ކޮށްފާނެ އަސަރެއް ދެނެގަނެ ވީހާ އަވަހަކަށް ފިޔަވަޅު އެޅުން. އެކަން ކުރެއްވުމަށްޓަކާ ކްރައިސިސް ކޮމިޓީގެ ގޮތުގަ މި ކޮމިޓީ އުފެއްދެވި. އެހެންވީމަ، މި ކޮމިޓީ ރައީސްގެ ހަމަ ވަރަށް ކްލޯޒް ސުޕަވިޝަންއާ އެއްކޮށް ކުރިއަށް މިދަނީ. ދާއިރުގަ ވަރަށް ގިނަ ފަރާތްތަކަކާ ގުޅިގެން ކުރެވުނު މަސައްކަތްތަކެއްގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް މިދެންނެވި މަޤްޞަދު ހާސިލް ކުރެވުންކަން. އެއީ އެއްވެސް ބާވަތެއްގެ އަސާސީ މުދަލަކަށް ނުޖެހި، ގެންނަން ބޭނުންވާ ތެޔޮވެސް ގެނެވިގެން އިރާދަކުރެއްވިއްޔާ ވަރަށް އޯގަނައިޒްކޮށް އަދި ރާއްޖޭން ބޭރުގެ އެކިއެކި މާކެޓް ސަޕްލަޔަރުންނާ މާކެޓްސްތަކާ ވެސް ވާހަކަ ދެއްކިގެން ކަންކަން ކުރެވެމުން މިދަނީ. އަދި މީގެ އިތުރަށް އަޅުގަނޑުމެން 1 އޭޕްރީލްގަ މީގެ ދެތިން ދުވަސް ކުރިން، އާދެ، ހައެއްކަ ދުވަސް ކުރިން ބައްދަލު ކުރިން ރާއްޖޭގެ މޭޖަ ހުރިހާ އިމްޕޯޓަރުންނަށް މުދާ ގެންނަ ފަރާތްތަކަށް. އެ މީޓިންއަށް ނުވަތަ އެ ބައްދަލުވުމަށް އަޅުގަނޑުމެން ދެންނެވިން އަދި ސަރުކާރާ ސަރުކާރުގެ ބޭރުން މިނިވަންކޮށް މަސައްކަތްކުރާ ވިޔަފާރީގެ ދާއިރާ ހިމެނޭ ވަރަށް ގިނަ އޭޖެންސީސްތަކެއް އެ މީޓިންގަ ބައިވެރިވި. ޖުމްލަ ގޮތެއްގަ އެންމެ ބޮޑަށް އަޅުގަނޑުމެންނަށް ފާހަގަވި އަދި އެބޭފުޅުން އެޑްރެސް ކުރެއްވި މައްސަލަޔަކީ ހަމަ ޕޯޓުގެ ކޮންޖެޝަންގެ މައްސަލަ. ދެންމެ ޗެއާ، އަޅުގަނޑުމެންގެ ކޮމިޓީގެ ޗެއާ ވެސް އެ ފާހަގަ ކުރެއްވި މައްސަލަ. އެގޮތުން ޕޯޓް ކްލިއަރެންސާ ބެހޭ ގޮތުން ދިމާވާ ދަތިތައް ހައްލުކުރުމަށް ރިލޭޓެޑް ހުރިހާ އޭޖެންސީސްތަކާ އެއްކޮށް ކުރިއަށްވުރެ އަދި ބޮޑަށް އަޅުގަނޑުމެން މިގެންދަނީ މަސައްކަތް ކުރަމުން. އޭގެ ކުރިއެރުންތަކެއް ވެސް އެބަ ލިބޭ. ދެން މި އެ އުފެދުނު ޓްރެފިކް އުފެދުނީ ހަމަ އެނގިވަޑައިގަންނަވާނެ ފުރަތަމަ ކުއާޓާ، މި އަހަރުގެ ފުރަތަމަ ކުއާޓާއަކީ ރާއްޖޭގެ އާމްދަނީ އެންމެ ރަނގަޅުވި ކުއާޓާ، އެންމެ ބޮޑަށް ޓުއަރިސްޓުން އައި ދުވަސްވަރު. އެއާ އެއްކޮށް ރާއްޖޭގެ މާކެޓުގެ ޑިމާންޑުތައް ވެސް ދިޔައީ އިންތިހާއަށް އުފުއްލިގެން. ދެން ގެންނަ މުދާތައް ވެސް ދިޔަ ވަރަށް ބޮޑަށް އިތުރުވެގެން. އޭގެ އިތުރަށް ރަމްޟާން މަހުގެ ޓްރެފިކް ވެސް ހަމަ އޭގެ މައްޗަށް މި އައީ. އައިއިރުގަ މަޑުމަޑުން ހަނގުރާމަ ފެށުމުގެ ކުރިން ވެސް މި ދިމާވަމުން ދިޔަ ބައެއްކަހަލަ ސަޕްލައި ޗޭންގަ ހުރި ބައެއްކަހަލަ ފުށުއެރުންތަކާ ހުރެ، މި ކޮލޮމްބޯގެ ޕޯޓަށް ދިޔައީ ބާރު ބޮޑުވަމުން. ދެން އަޅުގަނޑުމެންގެ މުދާ ގިނަ ފަހަރަށް މިދަނީ ކޮލޮމްބޯއަށް ގޮސް އެތަނުން މި ރާއްޖެއަށް ފެރީ މި ކުރަނީ ގިނަ ފަހަރަށް. އިނގޭތޯ؟ އެހެން މިކަހަލަ މައްސަލަތަކެއް އައި. ދެން މިއާ ގުޅިގެން އައިސް އެއްކޮށް އަޅުގަނޑުމެން ހަމަ ރާއްޖޭގެ ހުރިހާ މޭޖަ އިމްޕޯޓަރުންނާ އެއްކޮށް ހަމަ މަސައްކަތްކޮށް، މިހާރު ވެސް ވަރަށް ކްލޯސްލީ، ވަރަށް ގާތުން އަޅުގަނޑު މިދެންނެވި ޑެއިލީ 164 ބާވަތުގެ މުދާ މާކެޓުގެ މި އަގުތަކަށް އަންނަ ބަދަލަށް ދަންދެން ހަމަ ބަލަމުން މި ގެންދަނީ. އިނގޭތޯ؟ ދެން މިހާރު އޭގެ އިތުރަށް ދެންމެ ފޮރިން މިނިސްޓަރ ފާހަގަކުރެއްވި ގޮތަށް އިތުރަށް މިހާރު ގެންނަ މާކެޓްތަކުގެ އިތުރަށް މިދެންނެވި ސޯސް ކުރެވޭނެ އޯލްޓަނޭޓިވް މާކެޓްސްތަކަކީ ކޮބައިކަން އަޅުގަނޑުމެން ތަންކޮޅެއް ކުރިން ދިރާސާކޮށް އެ ވާހަކަ އަޅުގަނޑުމެން ހިއްސާވެސް ކުރިން. އަދި އެ މާކެޓްތަކާ އެކުގަ އެކަށީގެންވާ ކުރިއެރުންތަކެއް އަޅުގަނޑުމެންނަށް ލިބެމުން އަންނަ ކަމީ އިރާދަކުރެއްވިޔާ ކުރިމަގުގަ އަޅުގަނޑުމެންނަށް މިކަހަލަ މަސައްކަތްތައް ކުރުމަށް މަގުފަހިވުމުގެ އިތުރަށް މިހާރު މިހާރަށްވެސް އެ މާކެޓްތަކާ އެއްކޮށް އިތުރު ގުޅުންތަކެއް ބަދަހިވެގެން ދާނެ ކަމެއް. އަޅުގަނޑު މި ނުކުތާއާ އެއްކޮށް މިވަގުތަށް ކުރުކޮށްލާނަން. ދެން އަންނަ ސުވާލުތަކަށް ޖަވާބު ދޭން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. މިހާ ހިސާބުން ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓް މިނިސްޓަރ. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ދެން ބައެއް ތަފާސް ހިސާބު ޖެހިލާނަން. މިދިޔަ މާޗް މަހު ރާއްޖެ ޒިޔާރަތްކޮށްފަ ވަނީ 165,616 މި ފަތުރުވެރިން. އެއީ، މި އޭގެ ކުރީ އަހަރު، 2025 ވަނަ އަހަރު މި ރާއްޖެ ޒިޔާރަތްކޮށްފަ ވަނީ 207,707 ފަތުރުވެރިން. މީ ގާތްގަނޑަކަށް 20.7%ގެ ދަށްވުމެއް މިދިޔަ އަހަރުގެ މާޗް މަހާ އަޅާ ބަލާއިރު މި އަހަރުގެ މާޗް މަހު ރާއްޖެ ޒިޔާރަތްކޮށްފަ. ދެން، އަދި އެވަރޭޖްކޮށް ދުވާލެއްގެ މައްޗަށް ޒިޔާރަތްކޮށްފަ މިވަނީ 5374 ފަތުރުވެރިން. އެއީ އޭގެ ކުރީ އަހަރު މާޗް މަހާ އަޅާ ބަލާއިރު 6563 ފަތުރުވެރިން. ދެން މިއަދުގެ މި މަހުގެ މިހާތަނަށް އައިއިރު މި ރާއްޖެ 31,721 ފަތުރުވެރިން އައިސްފަވޭ. އަދި މިދިޔަ އަހަރުގެ މިހާތަނަށް، މިދިޔަ އަހަރުގެ މާޗް، މި އޭޕްރީލް މަހުގެ މިހާތަނުގަ މި 43,316 ފަތުރުވެރިން އައިސްފަވޭ. އެހެން މި ކޮންމެގޮތެއްވެސް ރާއްޖެ އަންނަ ފަތުރުވެރިން މި މަދުވެފަ މިވަނީ. ދެން އަޅުގަނޑު ހަމަ އެކަމަކު އެހެން ނަމަވެސް މި ދަންނަވާލަން ބޭނުންވާ އެއް ވާހަކަޔަކީ މި އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި ދާއިރު އަޅުގަނޑަށް ފެންނަ އެއް ތަފާސް ހިސާބަކީ މި ރާއްޖެ އަންނަ މަތިންދާ ބޯޓުތަކުގެ ނޫނީ ފްލައިޓްތަކުގެ ފްލައިޓް ކެޕޭސިޓީ މި ވަރަށް ބޮޑުތަން، ފްލައިޓްގެ ސީޓް ކެޕޭސިޓީ ވަރަށް ބޮޑުތަން މި އިންކްރީސް ވެފަ ހުރޭ. ނޫނީ ސީޓް އޮކިއުޕަންސީ، އޮކިއުޕައި ކުރާ ސީޓުގެ އަދަދު ވަރަށް ގިނަ އެއާލައިންތަކުން ހަމަ ވަރަށް ބޮޑުތަން ބޮޑުވެފަ ހުރޭ. އެހެން އެގޮތަށް އެވަރޭޖްކޮށް މިދިޔަ އަހަރުގެ މާޗް މަހުގަ ހުރި އަޅާ، މިދިޔަ އަހަރު މާޗް މަހު ފްލައިޓް ސީޓް ކެޕޭސިޓީ، މިދެންނެވި އޮކިއުޕައިޑް ސީޓް ކެޕޭސިޓީއަކީ 65%، މި އަހަރު 70% މި އެ އިންކްރީސް ވެފަ ހުރި ސީޓް އޮކިއުޕައި ކުރާވަރު. ދެން މީގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި ބައެއް ފްލައިޓްތައް އިނގޭތޯ މި އެރޯފްލޯޓްގެ، މި އެރޯފްލޯޓަށް ބަލާލާ ކަމަށް ވަންޏާ މިދިޔަ އަހަރު 84%ގެ މި ކެޕޭސިޓީގަ އައި ދަތުރުކުރި. އެހެންނަމަވެސް މި އަހަރުގެ މާޗް މަހު 95%ގަ ދަތުރުކޮށްފަ ހުރި. އެހެން ވަރަށް ބޮޑު އަދަދެއް އެގޮތަށް ބޮޑުވެފަ ހުރި. އެހެން ބައެއް އެއާލައިންތައް އަޅުގަނޑު ދަންނަވާލާނަން. މި ދެން އޭގެ އިތުރަށް ބަލާލާ ކަމަށް ވަންޏާމު މި ވާޖިން އެޓްލާންޓިކް 84%އަކުން 95%އަށް. ދެން ޓާކިޝް އެއާލައިން 77%އަކުން 92%އަށް. ދެން ސްރީލަންކަން އެއާލައިން ވެސް ހަމަ އެގޮތަށް 55%އުން 79%އަށް މި ފްލައިޓް ސީޓް ކެޕޭސިޓީ މިދެންނެވި ސީޓް އޮކިއުޕައި ކުރާވަރު އިންކްރީސް ވެފަ ހުރި. އަދި ސިންގަޕޯ އެއާލައިން ވެސް 64%އުން 78%އަށް އިންކްރީސް ވެފަ ހުރި. އެހެން ދަންނަވާލަން މިއުޅެނީ މި ރާއްޖެ އަދިވެސް ކޮންމެ ގޮތެއް ވިޔަސް މި ހަނގުރާމާގެ ސަބަބުން ރާއްޖެ މި ފްލައިޓްތަކެއް މަދުވި ކަމުގަ ވިޔަސް ރާއްޖެއަށް އަންނަން ބޭނުންވާ ވަރަށް ގިނަ ފަރާތްތަކެއް އެކި ގޮތްގޮތުން ރޫޓް ހޯދައިގެން ރާއްޖެ އަންނަމުންނޭ ދަނީ. އެއީ ވަރަށް ރަނގަޅު ފާލެކޭ. އެހެންވީމަ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ މި ކަންތައްތައް މިހާރު ރިސޯޓްތަކުން ވެސް ހަމަ ވަރަށް ބޮޑެތި މި ޕްރޮމޯޝަންސްއާ އަދި މާކެޓިން އެކްޓިވިޓީސް އެބަ ގެންދަވާ. އަދި ހަމަ އެއާއެކު ވިޒިޓް މޯލްޑިވްސް ކޯޕަރޭޝަނުން ވެސް މި މަސައްކަތް ކުރައްވަމުން އެބަ ގެންދަވާ. އެހެންވީމަ މިއީ އަޅުގަނޑު ދަންނަވާނީ މި ރާއްޖެއަށް އަންނަން ބޭނުންވާ ފަރާތްތައް ހަމަ މި ވަރަށް ގިނައޭ އަދި ރާއްޖޭގެ ޑިމާންޑެއް ނުވެ ވެއްޓޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި ބަލަނީ މިހާރު މި އިތުރު ގައުމުތަކުން އަދި އިތުރު މިހާރު ފްލައިޓް އޮޕަރޭޓް ކުރާ އިތުރު ފަރާތްތަކުން އެ ފްރީކުއެންސީ އިންކްރީސް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަން ހުރި ކަންތައްތައް ކުރަނީ. އެހެން އެގޮތުން މިހާރު އަޅުގަނޑުމެން މިދަނީ ވަރަށް ގިނަ އެއާލައިންތަކާ ވާހަކަ ދައްކަމުން. މިހާރުވެސް އަޅުގަނޑު، މިއަދުވެސް އަޅުގަނޑު މި ޓާކިޝް އެއާލައިންސްގެ ބައެއް ބޭފުޅުންނާ ވެސް ވާހަކަ ދެއްކިން. އެހެން އެގޮތުން މި އެބޭފުޅުން ވެސް މި ކުރިއަށް މި ސަމަ ސީޒަންގަ ވެސް އިތުރު މި ފަސް އެއާކްރާފްޓުން މި ހަފްތާއަކު ފަސް މި ފްލައިޓުން، ފްރީކުއެންސީ ފަސް ފްލައިޓުން ހަ ފްލައިޓަށް އެބޭފުޅުން ބަދަލު ކުރުއްވާފަ މިހާރު މިވަނީ. އަދި އޭގެ އިތުރަށް އަޅުގަނޑަށް މައުލޫމާތު ދެއްވީ މި އޮކްޓޫބަރުން ފައްޓައިގެން މިހާރު އޮތްގޮތުން ވެއްޖިޔާމުން މި 10 ފްލައިޓް މި އޮންނަނީ ހަފްތާއަކު މި ޓާކިޝް އެއާލައިންސް އެވެސް 14 ފްލައިޓަށް ބަދަލު ކުރުމުގެ މަސައްކަތް ތިމަންނަމެން ކުރަމުންދާ ވާހަކަ. އެ މަސައްކަތްތައް ކުރަމުން މިދަނީ. އޭގެ އިތުރަށް ހަމަ އަޅުގަނޑުމެން މަސައްކަތް އެބަ ކުރަން އިތުރު އެހެން އެއާލައިންސްތަކަށް އެއްކޮށް ވެސް ހަމަ އިތުރަށް މި އިތުރަށް ގެނެވޭތޯ. އެ މަސައްކަތްތައް ވަރަށް ބާރު ސްޕީޑްގަ ދަނީ. އިރާދަކުރެއްވިޔާމު އެކަންތައްތައް އަޅުގަނޑުމެން ކުރިއަށް އޮތްތަނުގަ މި އިތުރަށް މި އަޅުގަނޑުމެން އޭތި ތިލަވި ވަރަކަށް އަޅުގަނޑު ދަންނަވަން. އޭގެ ތެރޭގަ ކުރީފަހަރު އަޅުގަނޑު ދަންނަވާލިން ބެލަރޫސް އެއާގެ ވެސް މި މަސައްކަތްތަކެއް ކުރެވެމުންދާ ވާހަކަ ބެލަރޫސްއާ އެއްކޮށް ވެސް. އެހެން އެ މަސައްކަތްތައް އަޅުގަނޑު ހަމަ ކުރެވެމުން މިދަނީ. ދެން އިރާދަކުރެއްވިޔާމުން މި އަޅުގަނޑު ވަރަށް ކާރިން މި ކުރެވެމުންދާ މަސައްކަތުގެ ނަތީޖާ މި ރާއްޖޭގަ މިހާރުވެސް މި އަޅުގަނޑުމެން އަސްލު އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރު ޓޫރިސްޓު މި އެރައިވަލް މި އެ ޑިޕް ކުޑަވަމުން ދިޔުން. އެހެންނަމަވެސް ހަމަ މި އަޅުގަނޑު އެހެން ދަންނަވާއިރުވެސް ފާހަގަކޮށްލަން ޓޫރިޒަމް އިންޑަސްޓްރީގެ ވަރަށް ގިނަ ފަރާތްތަކަށް ހަމަ މި އިތުރު ދަތިތަކަކާ މިނޫނީ ހަމަ އޮކިއުޕައި ކުރުމަށާ އަދި ހިންގުމުގެ ހަރަދުތައް ބޮޑުވެގެން ދާކަން ވެސް ފާހަގަކުރަން. ދެން އެކަމަށް ވެސް އަޅުގަނޑުމެން ކުރެވެން ހުރި ކޮންކަންތަކެއްތޯ ބަލާ އެބޭފުޅުންނާއެކު ގާތުން މަސައްކަތް ކުރަމުން މިދަނީ. މިއަދު އަޅުގަނޑު މީޓް ކުރިން ގެސްޓް ހައުސް އެސޯސިއޭޝަނާ ބޯޓިން އެސޯސިއޭޝަންގެ ބޭފުޅުންނާ އެބޭފުޅުންގެ ހުރި ކަންބޮޑުވުންތައް އަޑުއަހާ އަދި އެބޭފުޅުންނަށް ކޮބާތޯ އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނެ ކަންތައްތަކަކީ އިތުރަށް މި ޑިސްކަސް ކުރަން. މަޓީއާ އެއްކޮށް އަޅުގަނޑު މިދަނީ ވަރަށް ގާތުން މަސައްކަތް ކުރަމުން. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން މި މިހާރުވެސް ވިޒިޓް މޯލްޑިވްސުން ދަނީ ވަރަށް ބާރު މި މާކެޓިން ހަރަކާތްތަކެއް ކުރަމުން. އޭގެ ތެރޭގަ މި އަހަރު މި މަސް ތެރޭގަ އެބޭފުޅުން، މި ހަފްތާ ތެރޭގަ އެބޭފުޅުން ކަޒަކިސްތާންގަ މި ބާއްވާ މި ފެއާއެއްގަ މި ދިވެހި ފަތުރުވެރިންގެ ނޫނީ ހަމަ އެކި ކުންފުނިތަކުން ބައިވެރިވުމަށް މި ބައިވެރިވެވޭނެ ގޮތް ހަދާ އެ މަސައްކަތް ކުރެވިގެން ދާނެ މި ހަފްތާ ތެރޭގަ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ކުރީގަ ދެންނެވިހެން މި އެބޭފުޅުން ގެންދަ ވިޒިޓް މޯލްޑިވްސުން ބައިވެރިވެފަ މިހާރު މި ވާ ބައެއް ކަންތައްތަކުގެ ތެރޭގަ ވިޒިޓް މޯލްޑިވްސް މެޑިޓެރޭނިއަން ބޯޓް ޔޮޓް ބްރޯކަރސް އެސޯސިއޭޝަން ފަރާތުން ކުރިއަށް ގެންދިޔަ ސުޕަ ޔޮޓް ޕްރޮމޯޝަން ކެމްޕޭންގައި ބައިވެރިވެ، އެވެސް ހަމަ މި ރާއްޖެއަށް އެ ސުޕަ ޔޮޓް އިތުރަށް، ސުޕަ ޔޮޓްގެ ޓޫރިޒަމް އިތުރަށް ހަރުދަނާ ކުރެވޭނެ ގޮތްތަކަކީ ކޮބާތޯ ބަލާ އެ މަސައްކަތް ވެސް ކުރެވިގެން ދިޔަ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން އެ ނިންމާލުމުގެ ކުރިން އަދި މި އަޅުގަނޑުމެން މި މާޗް މަސް ފެއްޓުންއިރު 20 ފްލައިޓް މި ކެންސަލް، ދުވާލެއްގެ 20 ފްލައިޓް ކެންސަލް ވެފަ އެވަރޭޖްކޮށް އޮތީ. އެހެންނަމަވެސް މިހާރު އެ ފްލައިޓްތައް ވެސް އެ ކެންސަލޭޝަން 16 ފްލައިޓްގަ، މިހާރު 16 ފްލައިޓަށް ދަށްވެފައި ވާހަކަ ވެސް ހަމަ ހާމަކޮށްލަން. ދެން އަދި އޭގެ އިތުރަށް މިދިޔަ މުޅި މިދިޔަ މާޗް މަހުގެ ތެރޭގަ 525 އެއްކޮށް 525 ފްލައިޓް ކެންސަލް ވެފައި ވާހަކަ ވެސް ހަމަ ހާމަކޮށްލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަޒީރު. އަޅުމެން އެނބުރިލާނީ ނޫސްވެރިންގެ ސުވާލުތަކަށް. އަޅުމެން ހަމަ މި ކުރިއަށް އެކަވެސް އެއްގޮތަށް އެއް ގަޑިއިރަށް އަޅުމެން ކުރިއަށް ގެންދާނެ. އޭގެ މާނައަކީ 5 ޖަހާއިރު އަޅުމެން މި ނޫސްވެރިންގެ ބައްދަލުވުން ނިންމާލާނެ. ކޮންމެ ބޭފުޅަކު ވެސް ސުވާލު ކުރައްވާއިރުގަ، ކުރިން ވެސް އަޅުގަނޑު ދަންނަވާލިހެން ދެ ސުވާލު ކޮންމެ ބޭފުޅަކު ވެސް ކުރައްވާނީ. ދެ ސުވާލު ކުރައްވާއިރުގަ، ދެ ސުވާލަކީ ތަފާތު ދެ ސުވާލަށް ވެއްޖިއްޔާ، ވުން އެއީ ވަރަށް މުހިއްމު ކަމަކަށް ވާނެ. ގުޅޭ ސުވާލެއް ގޮތުގަ ތަފާތު ސުވާލެއް ކުރައްވައިފިއްޔާ، ހަމަ އަޅުމެން ބަލާނީ އެ ދެ ސުވާލުގެ ގޮތުގަ. އެހެން ފުރަތަމަ ދެ ސުވާލަށް އަޅުމެން ޖަވާބު އަރުވާނެ. އިނގޭތޯ؟ އެހެންވީމަ މި އެންމެ ފުރަތަމަ އަޅުން ފުރުސަތު އަރުވާނަން ދަ ޕްރެސުން އާމިނަތު މާޝާއަށް. އައްސަލާމު ޢަލައިކުމް. އަޅުން ދެ ސުވާލެއް އެބަ. ފުރަތަމަ ސުވާލަކީ، އެކި ގޮތްގޮތުން ކޮންސްޓްރަކްޝަނަށް ބޭނުންވާ ތަކެތި އެތެރެކުރުމަށް މަސައްކަތް ކުރަމުން އަންނަ ވާހަކަ ދެންމެ ފާހަގަކުރައްވާފަ. މިގޮތަށް ފާހަގަކުރައްވާފައިވާއިރު ކޮންސްޓްރަކްޝަން މެޓީރިއަލް އަގުބޮޑުވެއްޖެނަމަ ސަރުކާރުން ހިންގާ މަޝްރޫއުތައް ހިންގަން ކަނޑައަޅާފަ ބަޖެޓަށް އެއްވެސް ބަދަލެއް އަންނާނެތޯ ނޫނީ، ބަޖެޓަށް ބަދަލެއް ގެނެސްގެން ވެސް މި މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާނީތޯ ނޫނީ މަޝްރޫއުތައް މަޑުޖައްސާލުމުގެ ވިސްނުމެއް ގެންގުޅުއްވަންތޯ؟ ދެވަނަ ސުވާލަކީ، މިހާރު އެއްވެސް ވަރަކަށް ފަތުރުވެރިން އެބަތިބިތޯ ހަނގުރާމައާ ގުޅިގެން ރާއްޖެއިން ނުފުރޭ؟ ކޮންސްޓްރަކްޝަން. ފުރަތަމަ ސުވާލަށް މިނިސްޓަރ ސައީދު. އާދެ، މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މާޝާ. މި ފުރަތަމަ ސުވާލުގަ މިސާލަކަށް މި ދޭތެރެއަކުން ދިޔަ ސިމެންތީގެ މި ވާހަކަތަކެއް، ސިމެންތި ލިބުމުގަ ދަތިތަކެއް ހުރި ވާހަކަތަކެއް ދިޔަ. ދެން އެހެންނަމަވެސް، އެ ވާހަކަ އަޅުގަނޑުމެންނާ ހަމަޔަށް ހަމަ މި އެޑްރެސްވި ހިސާބުން ފެށިގެން އަޅުގަނޑުމެންގެ ކޮމިޓީގެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވި، މި ވަރަށް ގިނަ ކުރިއެރުންތަކެއް މީގަ ލިބި، މިހާރު އެސްޓީއޯއަށް މިސާލަކަށް ސިމެންތި ގެންނަ، މިހާރު ގެންނަ މާކެޓުން ސިމެންތި އެބަ ހަމަ ގެނޭ. އެހެންނަމަވެސް، އެފަދަ ހާލަތެއްގަ ދައްޗެއް އަޔަސް، އިތުރު ހަތަރު ސަޕްލަޔަރުން ޕާޓީސް އަޅުގަނޑުމެންނަށް އެބަ ތިބި ސިމެންތި ފޯރުކޮށްލަދޭނެ. އިނގޭތޯ ކޮށްދޭނެ. އެކަން، މިނިސްޓްރީ އޮފް ފޮރިން އެފެއާޒުން އަޅުގަނޑުމެންނާ އެކުވެރި ގައުމުތަކާ އެއްކޮށް ކުރެއްވި މަސައްކަތުގެ ތެރެއިން މިހާރު ވަނީ ހަމަޖެހިފަ. އެހެންވީމަ، މީގެ ކުރިން ސިމެންތި ގެނާ މާކެޓްތަކުން، މި ސިމެންތިއަށް އެއްވެސް ކަހަލަ ދައްޗެއް އަޔަސް ދެން އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް އިތުރު ހަތަރު އޯލްޓަނޭޓިވްއެއް މިވަގުތުން މިވަގުތަށް ވެސް އެބަ ގާއިމް ކުރެވިފަ. އެ ހަމަ ރެޑީ، ސަޕްލައި ރެޑީ ކޮށް ހުރީ. އިނގޭތޯ؟ ދެން ކޮންސްޓްރަކްޝަން އެހެން މެޓީރިއަލް ލިބުމުގަ ދައްޗެއް ނާންނާނެކަން ކަށަވަރު ކުރަމުން މި ގެންދަނީ. އިނގޭތޯ؟ އިރާދަ ކުރެއްވިޔާ މިވަގުތަކު މިކަހަލަ ދައްޗެއް ނެހެންނަމަވެސް، މިސާލަކަށް އަޅުގަނޑު މިހެން ދަންނަވާއިރުގައި ހަމަ ކޯޝަން ކޮށްލަން އިނގޭތޯ، އިންޓަނޭޝަނަލް މާކެޓަށް މި އެއްވެސް ތަކެއްޗެއްގެ މި ބައިނަލްއަގްވާމީ މާކެޓުގަ އަގަށް އަންނަ ބަދަލަކީ، ދިވެހިރާއްޖެއަށް ކޮންޓްރޯލް ކުރެވޭނެ އެއްޗެއް ނޫން. އެހެންނަމަވެސް، އެ އަގަށް އަންނަ އަގު ބޮޑުވުމެއް އެ އެންޑް ޔޫޒާއަށް ޕާސް އޮން ކުރުމުގަ މިސާލަކަށް އެއްވެސް ސިނާއަތަކަށް ބުރުލެއް އަރާފާނެ ކަމަށް ސަރުކާރަށް ގަބޫލު ކުރެވޭ ކަމަށް ވަންޏާ، އަދި އެ ސިނާއަތަކަށް ބުރުލެއް އަރާގެން ރާއްޖޭގެ އޯވަރޯލް އިޤްތިޞާދަށް އޭގެ ސަބަބުން ނޭދެވޭ އަސަރެއް ކޮށްފާނެ ކަމަށް ގަބޫލު ކުރެވޭ ކަމަށް ވަންޏާ، ރައީސުލްޖުމްހޫރިއްޔާ އެކަމެއް ބައްލަވާނެ. އިނގޭތޯ؟ އަދި މި ކޮމިޓީއަށް އެމަނިކުފާނުގެ އިރުޝާދު ދެއްވާނެ. އަދި މިހާރު މިސާލަކަށް މި މަސީން، މި މޯލްޑިވްސް ނެޝަނަލް ކޮންސްޓްރަކްޝަން އެސޯސިއޭޝަނުން އަޅުގަނޑުމެންނާ ބައްދަލުކޮށް، އެބޭފުޅުން ވެސް އެބަހުރި ކަންތައްތަކެއް ވިދާޅުވެފަ. މި އެހެން ހުރި ކަންތައްތަކުގެ ތެރޭގަ ހަމަ ހިމެނޭ ބައެއް ކަންތައްތައް ތި ފާހަގަކުރެއްވި. ދެން އެނގިވަޑައިގަންނަވާނެ، މިހެން އަންނަ ހާލަތްތަކެއްގަ އަބަދުވެސް ވިޔަފާރި ކުރައްވާ ފަރާތްތަކުންނާ، ކޮންޓްރެކްޓްތައް ނަންގަވާފަ ތިއްބަވާ ފަރާތްތަކުންނާ، އަދި އެކި އެކި މަސައްކަތް ކުރިއަށް ގެންދާ ބޭފުޅުން ބޭނުންފުޅު ވާނެ ހަމަ މި އެންމެ ލުއިފަސޭހަ ގޮތަކަށް މިކަންކަން ވާން. އެހެން ނަމަވެސް، މި އެކަންކަމަށް އެޑްރެސް ކުރެވެމުން ދާ ހާލަތުގަވެސް، ސަރުކާރުން އިސްކުރަންވާނެ އޯވަރޯލް މަސްލަހަތު، ދިވެހިރާއްޖޭގެ މަސްލަހަތު. އެހެންވީމަ، އެ ހުރިހާ ކަމަކަށް ރިއާޔަތް ކުރެވިގެން، އެއްވެސް ކަހަލަ ސިނާއަތަކަށް ބުރުލެއް ނާރާ ގޮތަށް ކުރިއަށް ގެންދިޔުން ސަރުކާރުގެ އަމާޒަކީ. އިނގޭތޯ؟ އެހެންވީމަ، އެ ވާހަކަ އަޅުގަނޑު ހިތަށް އެރީ ފާހަގަކޮށްލާނަމޭ. މި އެންމެ ބޮޑަށް މި އައި އެއް މައްސަލަޔަކީ ސިމެންތީގެ ވާހަކަ ކަމަށް ވީމަ އަޅުގަނޑު ހަމަ އެކަން ފާހަގަކޮށްލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ޓޫރިޒަމް މިނިސްޓަރ. ޝުކުރިއްޔާ. މި ދެން އެ ސުވާލުގެ ޖަވާބަކީ، އަޅުގަނޑަށް މިހާތަނަކަށް މި އެއްވެސް ގޮތަކަށް އެއްވެސް ފަރާތަކުން މި މައުލޫމާތެއް ލިބިފަކަށް ނެތް. ރާއްޖެ އައިސް މި ފަތުރުވެރިޔަކު ނުފުރިގެން، މި ހަނގުރާމައިގެ ސަބަބުން ނުފުރިގެން ރާއްޖޭގަ މަޑުކުރަން ޖެހޭ ކަމަކަށް. އެހެން މި އެގޮތަކަށް އެއްވެސް މައުލޫމާތު ލިބިފަކަށް ނެތް. އެހެންނަމަވެސް، ބައެއް ފަތުރުވެރިން، އެ ފަތުރުވެރިންގެ މި ސްޓޭ އެކްސްޓެންޑް ކޮށްފަ، އަދި ވިސާވެސް އެކްސްޓެންޑް ކޮށްފަ އެބަހުރި. އެކަމަކު ނުފުރިގެނެއް އެކަހަލަ އެއްވެސް ކަހަލަ މި ޝަކުވާއެއް ނޫނީ މައުލޫމާތެއް އަޅުގަނޑުމެން އެއްވެސް ފަރާތަކުން ލިބިފަކަށް ނެތް. ޝުކުރިއްޔާ. އަޅުގަނޑު އެ މިނިސްޓަރގެ އެ ޖަވާބު ހަމަ އިތުރުކޮށްލާނަން. ހަގީގަތުގަ މި އެފަދަ ބަޔަކު މިވަގުތުގަ ނެތީ ބައިވަރު މަސައްކަތްތަކެއް ކުރެވިފަ ހުރީމަ، ޚާއްޞަ ގޮތެއްގަ ޓޫރިޒަމް އިންޑަސްޓްރީއާ، ޓޫރިޒަމް މިނިސްޓްރީއާ، ޖުމްލަ ގޮތެއްގަ ސަރުކާރު ކަމާ ގުޅުންހުރި އިދާރާތަކުން. އޭގެ ތެރޭގަ މީގެ ކުރިންވެސް އަޅުގަނޑުމެން ދަންނަވާލިހެން، ފްލައިޓްތައް އިތުރު ކުރެވުން، މިދެންނެވި ފްރީކުއެންސީ އިތުރުވެގެން ދިޔުން، އަދި އޭގެ އިތުރު ކަނެކްޓިވިޓީގެ އާ ރޫޓްތައް އަޅުގަނޑުމެންނަށް އެބޭފުޅުންނަށް ކިޔާދެވުމާ، އެ އާ ރޫޓްތައް އުފަންވެގެން އައުމާ، މިކަހަލަ ބައެއް ކަންތަކެއް ވެސް މީގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް. މިސާލަކަށް، މި މެދުތެރޭ އޭޝިޔާގެ ގައުމެއް އެއީ ޓްރާންސިޓް ޕޮއިންޓެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ކަނޑައަޅާ މި ބައެއް އެއާލައިންތަކުން އެ ރޫޓް ނަގާފަވޭ. އިނގޭތޯ؟ އެހެން ބައެއް މިކަހަލަ ކަންތަކުން ނަތީޖާއަކީ ރާއްޖެއަށް ޒިޔާރަތްކުރާ އެއްވެސް ފަތުރުވެރިޔަކަށް ވެސް ބައެއް ދިމަދިމާތަކުގަ ދިމާވި ކަހަލަ މައްސަލަތައް ދިމާ ނުވެ، ވަރަށް އޮމާންކަމާއެކުގަ އަޅުގަނޑުމެންނަށް މިކަން ކުރެވިގެން ދިޔުން. އެހެމަ މީގެން އެބަ ދައްކާދޭ ސަރުކާރުން ޕްރޯއެކްޓިވްކޮށް ކުރާ މަސައްކަތްތަކެއްގެ ނަތީޖާ ވަރަށް ބޮޑަށް ރަނގަޅުކޮށް ހަމަ ފެންނަކަން. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު މިހާ ހިސާބުން ދެން ފުރުސަތު އަރުވާނަން މޯލްޑިވްސް މެރިޓައިމް ޖާނަލް ފާތިމަތު އިޖާޒާ. އަނެއް ދެންމެ ވިދާޅުވެއްޖެ އިނގޭތޯ، އަނެއް މި މާލެ ޕޯޓްގަ ތާށިތަކެއް އުޅޭ ވާހަކަ. ދެން އަނެއް މި އެކަންތައް ވަރަށް ބޮޑަށް މި ސޯޝަލް މީޑިއާގަ ވެސް މި އޮތީ ފާހަގަވެގެން އެކަންތަކާ ބެހޭގޮތުން ވަރަށް ބައިވަރު ޑިސްކަޝަންސްތައް އެބަ ކުރިއަށްދޭ. ދެން ތިލަފުށި ޕޯޓް އޮޕަރޭޓް ވާން އަދި ފަށާނެ ކަމަށް ލަފާކުރެވެނީ މިއަންނަ އަހަރުގެ ނޮވެމްބަރު ހަތާގަ. ދެން އެ ކުރިއަށް އޮތް ދެ އަހަރުގެ ތެރޭގަ ކިހިނެއްތޯ އެ ވިސްނަވާފަ އޮތީ ޕޯޓްގެ އެފިޝަންސީ ރަނގަޅުކުރަން ތަންކޮޅެއް ތަފްސީލްކޮށް އޭގެ ޕްލޭނެއް ކިޔާދެއްވަފާނަންތޯއޭ. ދެން ދެވަނަ ކަމަކީ، ދެވަނަ އެއްޗަކަށް މި އޮތީ އެކަ މި 80% އެކަ ދިވެހިރާއްޖޭގެ ފިއުލް އިމްޕޯޓްތައް މި އަންނަނީ ދެ ގަލްފްގެ ރަށުން، ރަށަކުންނޭ، އެކަ އޮމާންއާ ޔޫއޭއީއާ. އެ ކޮންފްލިކްޓް މިހާރު މި ދިމާވެގެން މިއުޅޭ މައްސަލަތަކުގެ ސަބަބުން އެކަ ޝިޕްމަންޓްސްތަކަށް ހަމަ ބުރޫތަކެއް އަރާނެ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެ މި މިސާލަކަށް ބުނާނަމަ ކޮން އިތުރު އެހެން މާކެޓްސްތަކެއް ނޫނީ ސަޕްލަޔަރސުންތަކެއް އެބަ ހުރިތޯއޭ ވިސްނަވާފަ. މިސާލަކަށް ބުނާނަމަ އެކަހަލަ، ސަލާލާ ކަހަލަ ކީ ޕޯޓަކަށް މައްސަލައެއް އާސި ކަމަށް ވެއްޖެ އަޅުގަނޑުމެން ތެޔޮ ގެންނާނެ. ދެ ސުވާލު. ޓައިމް ޖާނަލުން ދެންމެ ތި ކުރެއްވި ދެ ސުވާލު ހަމަ ވަރަށް މުހިއްމު ސުވާލު. އަޅުގަނޑަށް މި ޗެއާގެ ޕާމިޝަން ހޯދާ ތަންކޮޅެއް ތަފްސީލު ކޮށްލަދޭން ތި ވިދާޅުވި. މިސާލަކަށް ބަނދަރުގެ މައްސަލަ އިނގޭތޯ. މާލޭ ވިޔަފާރި ބަނދަރަކީ ވަރަށް ކުރީ ޒަމާނުގަ ހަދާފައި ބަނދަރެއް. އޭގެ ފަހުން ވަރަށް ގިނަ ސަރުކާރުތައް ހިނގައްޖެ. މި އަޅުގަނޑު ވެސް ހިމެނޭ ދެވަނަ ސަރުކާރު މި އިނގޭތޯ. ސަރުކާރުތައް ހިނގައްޖެ. މިހެން ނަމަވެސް އެއްވެސް ސަރުކާރަކުންނެއް އެކަށީގެންވާ ގޮތެއްގަ އެ ބަނދަރު ބޮޑުކުރަން ބޭނުންވާ ވާހަކަ އަބަދުވެސް ދެކެވޭ. އެހެން ނަމަވެސް އެއަކަށް ޑިސައިސިވް އެކްޝަނެއް ނެގިފައެއް ނެތް. ނުވަތަ ގޮތެއް ނިންމިފައެއް ނެތް. އެހެން ނޫންތޯ؟ އަބަދުވެސް މިހެން ވާން އެބަ ޖެހޭ ނުވަތަ މިހެން ހެދީމަ ރަނގަޅުވާނެ މިކަހަލަ ވާހަކަތަކެއް ދައްކާފަ އޮތީ. އެހެން ނަމަވެސް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު އެއޮތީ ނިންމަވާފަ ބަދަލުކުރަން ޖެހޭކަން އަދި މަސައްކަތް ފައްޓަވާފަ އޮތީ. އަދި އެމަނިކުފާނުގެ ރިޔާސީ ބަޔާނުގަ އެއޮތީ 2027ގެ ނޮވެމްބާގަ އެ މި ތިލަފުށީގަ ގާއިމްކުރާ ޕޯޓް އޮޕަރޭޝަނަލައިޒް ކުރާނެ ކަން އިރާދަކުރެއްވިއްޔާ، މި އެމަނިކުފާނު ފާހަގަކުރައްވާފަ އެއޮތީ. އިނގޭތޯ؟ އެހެންވީމަ، މިއަދުގެ ރައީސް އެއަށް ގޮތެއް ނިންމަވައިފި. އެނގިވަޑައިގަންނަވާނެ، މި ބަނދަރަކީ މި މުދާ އެތެރެކުރުމުގެ އަދި މީހުން އައިސް ދިޔުމުގެ ވެސް މައި ދޮރާށި. އަޅުގަނޑުމެން އެންމެން ގަބޫލުކުރޭ އެކަން. މިސާލަކަށް މި ވައިގެ ބަނދަރު. މި އެ ވާހަކަ ދަންނަވާލަން މިއުޅެނީ. ވައިގެ ބަނދަރު ބޮޑުކުރަން ވެއްޖެކަން ބޮޑު ނުކޮށް ޓުއަރިޒަމް އިންޑަސްޓްރީ ކުރިއަށް ނުގެންދެވޭނެކަން އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލު ކުރީމަ، ވައިގެ ބަނދަރު ބޮޑުވެފައި އޮތީ. އަދި ކޮންމެސް ހިސާބަކުން އެކަން ފެށިގެން އައިއްސަ ވަރަށް ޒަމާނީ ވައިގެ ބަނދަރެއް ދީފަ. އެހެންނަމަވެސް، އެއާ އެކު އެކީގަ އަދި ކީއްކުރަންތޯ އެއްވެސް ވަރަކަށް ނެތް މާލޭގެ ވިޔަފާރި ބަނދަރު ތަރައްގީ ކުރެވިފަ. އަދި މި ހަމަ އިކްއިޕްމަންޓް ކޮޅެއް ގަނެލުން ފިޔަވާ މާބޮޑު ކަމެއް ވެސް ނެތް ކުރެވިފަ. އެހެންވީމަ ޒަމާންތަކެއް ވީ ބޮޑު މައްސަލައެއް އަސްލުގަ ވިޔަފާރި ބަނދަރުގަ މިއޮތީ. މާދަމާއިން އޭގެ އަނެއްދުވަހުން ހައްލު ކުރެވޭ ވަރަށް ވުރެ މާ ބޮޑު މައްސަލައެއް މިއޮތީ. އިނގޭތޯ؟ އެއީ އެއްވާހަކަޔަކީ. ދެން އެއަށް ގޮތެއް ނިންމަވައިފިތޯ؟ އާދެ، ގޮތެއް ނިންމަވައިފި. އެ ބަނދަރު ބަދަލުކުރަން މެނިފެސްޓޯގައި ޖައްސަވާފަ، އަދި 100 ދުވަހުގެ ޕްލޭނުން ފެށިގެން ގޮއްސަ މި ދެ އަހަރާ ދުވަސްކޮޅެއް މިވީ، ވީއިރުގަ ރައީސް އޮތީ އިއުލާން ކުރައްވާފަ، 2027 ވަނަ އަހަރަށް ނިންމާފަ އިރާދަކުރެއްވިޔާ އެކަން މި ހުޅުވާނެ ވާހަކަ. އެއީ ވަރަށް ބޮޑު އުއްމީދީ ވާހަކަފުޅެއް، ވަރަށް ބޮޑު ކުރިއެރުމެއް، ވަރަށް ބޮޑު ޑިސިޝަނެއް އެއޮތީ ނެގިފަ. އެއީ މީގެ ހައްލަކީ ހަގީގަތުގަ ހައްލުގެ އެއްބަޔަށް ވެގެންދާނެ އެންމެ ބޮޑު ހައްލަކަށް. އިނގޭތޯ؟ ދެން އެ ޕޯޓާ އެއްކޮށް އަންނަ މި ކަނެކްޓިވިޓީއާ، މި މުދާ ބެހެއްޓޭނެ ސަރަހައްދާ، ބޮންޑު ކުރެވޭނެ ސަރަހައްދަކާ، މި ހުރިހާ އެއްޗެއް ހެދިގެން ދިޔާމަ އިރާދަކުރެއްވިއްޔާ، މިހާރު މިއޮތް ބަނދަރުގެ، ވިޔަފާރި ބަނދަރުގެ އޮތް ނުތަނަވަސްކަން ފިލައިގެން ދާނެ. އެހެންވީމަ އެކަން އެއޮތީ އެގޮތަށް. ދެން އޮތް ސުވާލަކީ، 2027 ނޮވެމްބަރަށް ނިމޭ ބަނދަރަކަށް މިހާރު މިއޮންނަ ޓްރެފިކްގެ ވާހަކަ ދައްކާއިރުގަ މިހާރު މިއޮންނަ ޓްރެފިކް މެނޭޖް ކުރާނީ ކޮން ގޮތަކަށްތޯ؟ އެއީ ހަގީގަތުގަ އެންމެ ބޮޑު ކޮންސާނަކީ. ދެއްތޯ؟ މި އެނގިވަޑައިގަންނަވާނެ، މި އަޅުގަނޑު ހަމަ ދެންމެ އެހެން ސުވާލަކަށް ޖަވާބު އަރުވަމުން ދެންނެވިން، މި ދިޔަ ޖެނުއަރީ، ފެބްރުއަރީ، މާޗް މަސް ހަނގުރާމަ ފެށެންދެ މިދިޔަ ދުވަސްތަކަކީ އެ ކްރިސްމަސް ހޮލިޑޭޒުން ފެށިގެން ގާތްގަނޑަކަށް ޓްރެޑިޝަނަލީ ޓުއަރިޒަމްގެ ވާހަކަ ދައްކާއިރު ބުނާނެ ކްރިސްމަސް ހޮލިޑޭޒްގެ ތެރެއިން ފެށިގެން ގޮސް މިދިޔަ ޕީކަކީ ކުއާޓާއަކީ ރާއްޖޭގެ ރެކޯޑު އަދަދަކަށް އާމްދަނީ ލިބުނު މި ކުއާޓާއެއް. އޭގެ މާނަޔަކީ ރެކޯޑު އަދަދަކަށް ޓުއަރިސްޓުން ވެސް އައީ. އެހެން ނޫންތޯ؟ އެހެން ޓުއަރިސްޓުން ވެސް އައި ވިޔަފާރިތަކަށް އެނގުންވަމުން ރަނގަޅުވަމުން އައި ދުވަސްވަރެއް. އަނެއްކާ އެ ޓްރެފިކްގެ މައްޗަށް ރަމްޟާން މަސް ވެސް އައި. އެހެންޏާ ސަންނާ ރަމްޟާން މަސް. އެހެން ނަމަވެސް، ޑިމާންޑަށް ސަޕްލައި އެތައް ގުނައެއް އިތުރުވަމުން ދާ ހާލަތެއްގަ އަނެއްކާ ރަމްޟާން މަސް އައިމަ މި ދިމާވި، މި ދިމާވި ދުވަސްވަރަކީ ހަނގުރާމައެއް ނުފެއްޓުނަސް އަޅުގަނޑުމެންގެ ކުރީގެ ޕްރެސް ކޮންފަރެންސްތައް ބައްލަވައިފި އެނގިވަޑައިގަންނަވާނެ. މި ސަޕްލައި، ދުނިޔޭގެ ސަޕްލައި ކުރުމުގެ ހުރި އެކި އެކި ދޮރާށިތަކަށް ނުވަތަ މި ސަޕްލައި ޗެއިންގެ މި ކިޔާ ހުރި އެކި އެކި މައްސަލަތައް ދިޔައީ ދިމާވަމުން. އިނގޭތޯ ގޮންޖެހުންތައް ދިޔައީ ދިމާވަމުން. އެހެންވީމަ ޝިޕިން ޗާޖަސް ވެސް އަގުބޮޑުވަމުން ދިޔައީ، ޕްރީމިއަމްތައް ވެސް އަގުބޮޑުވަމުން ދިޔައީ، އިންޝުއަރެންސް ޕެކޭޖްތައް ވެސް އަގުބޮޑުވަމުން ދިޔައީ. އަދި ލޮޖިސްޓިކްސްގެ ތެރޭގަ، މި މެނޫވާ ކުރުމުގައި ހުރި އެކި އެކި ގޮންޖެހުންތައް ހުރި. އޮތްއިރުގަ ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ ކޮލަމްބޯއަށް ވެސް ވަރަށް ބޮޑު ޓްރެފިކެއް އަންނަމުން ދިޔަ. އިނގޭތޯ؟ އަނެއްކާ ދިވެހިރާއްޖެ ގެންނަ އެތައް ކޮންޓޭނަރެއް ކޮލަމްބޯގައި ތާށިވެފަ ހުރި. އިނގޭތޯ؟ މިހެން އޮތްއިރުގަ މި އަޅުގަނޑުމެންގެ ބަނދަރަށް ކޮލަމްބޯއިން އަންނަ ކޮންޓޭނަރުތައް އައިއްސަ މި ބައެއްފަހަރު ހަތަރު ފަސް ދުވަސް ވީމަ ކްލިއަރ ނުކުރެވިގެން އަނބުރާ ކޮލަމްބޯއަށް ގޮސް ވެސް އެބަހުރި. އިނގޭތޯ؟ މިކަހަލަ ހާލަތްތަކެއް ވެސް އެބަހުރި ދިމާވެފަ. އަނެއްކޮޅުން ޖާގަ ލިބުމުގެ ދަތިކަމާ މިހެން ގޮސް އެތައް ކަމެއް ދިމާވާއިރުގަ ރަމްޟާން މަސް މީގެ ތެރެއަށް އައިއިރުގަ މިސާލަކަށް މި 164 ބާވަތުގެ މުދާ، މި އަސާސީ މުދާ އަޅުގަނޑުމެން މިދަނީ މޮނިޓަ ކުރަމުން މާކެޓުގަ. އެއީ ރައީސްގެ ހަމަ ވަރަށް ސްޕެސިފިކް އިންސްޓްރަކްޝަނެއް. ވަރަށް ގާތުން މިކަންކަން ބަލަން ވާނެ. އިނގޭތޯ؟ ބަލަނީ ކީއްކުރަންތޯ؟ ބަލަނީ މިސާލަކަށް މިހާރު މީގެ ދެތިން ދުވަހެއް ކުރިން ދިޔަ ވަކި ބްރޭންޑެއްގެ ޗިކަން މި މާކެޓުގަ ލިބުން ދަތިވި. އަޅުގަނޑުމެން އޭގެ ހަތަރު ދުވަސް ކުރިއަށް ޖެހޭ ކަމަށް ވަންޏާ ވަކި ބްރޭންޑެއްގެ މިލްކް ޑައިރީ ޕްރޮޑަކްޓެއް މާކެޓުގަ ލިބުން ތާށިވި. އަޅުގަނޑުމެން އިސްވެ މިނިސްޓްރީން، ސަރުކާރުން ކުރި މަސައްކަތުން އިމްޕޯޓް ކުރާ ފަރާތާ ހަމަޔަށް އަޅުގަނޑުމެން ގުޅައިގެން، އެ ބޭފުޅުން ވިދާޅުވެގެންނެއްވެސް ނޫން، އަޅުގަނޑުމެން ގުޅައިގެން، އަޅުގަނޑުމެން އެ މައްސަލަ ދެނެގަނެގެން، މިދެންނެވި ސަޕްލަޔަރާ އެއްކޮށް ދެނެގަނެގެން، އަޅުގަނޑުމެން ޕޯޓަށް ގުޅައިގެން، ޕޯޓު އެ ޕްރޮޑަކްޓް ހުރި ބޯޓު ގެނެސް އެ ކޮންޓޭނަރ އަވަސްކޮށްފަ ހުންނާނެ ބާލާފަ. އިނގޭތޯ؟ އެހެންވީމަ، މިވަގުތު މިދަނީ ހަމަ ވަރަށް ބޮޑަށް ޑިމާންޑަށް ބަލައިގެން ހަމަ މި ވަރަށް އެޑްހޮކްކޮށް ދާ ކަންތައްތަކެއް މިދަނީ. އެހެންނަމަވެސް، އަލްޓިމޭޓް ނަތީޖާއަކީ، އޭގެން ނެރެން ބޭނުންވާ ނަތީޖާއަކީ، މާކެޓުގެ އެއްވެސް އެއްޗެއް ހުސްވިޔަ ނުދީ، ދިވެހި ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ބާވަތްތައް ފޯރުކޮށްދިނުން. އާންމު މަސްލަހަތަށް ބަލައިގެން އެކަން މި ކުރަނީ. އިނގޭތޯ؟ ދެން ހަމަ އެހެން އެބަހުރޭ ވަކިވަކި އައިޓަމްތައް. އެހެންވީމަ، އަޅުގަނޑެއް ނުދަންނަވަން މާލެ ޕޯޓުގެ ޖާގަ ބޮޑުވާނެއެކޭ މާދަމައިން ފެށިގެން. އެހެނެއް ނުވާނެ ކަމެއް. ހަމަ މިދަންނަވާ ލާސްޓިން ހައްލެއް ހޯދަން ޖެހޭނެ. ދެން އަޅުގަނޑުމެން މި ޗެއާ އެނގިވަޑައިގަންނަވާނެ. ކްރައިސިސް ކޮމިޓީގަ ހަމަ ރައީސާ އަޅުގަނޑުމެން ރައީސްގެ ލަފާފުޅު ހޯދައިގެން އަޅުގަނޑުމެން ބެލިން، ކުޅުދުއްފުއްޓަށް ގެނެވިދާނެތޯ، މިސާލަކަށް މި ކޮލަމްބޯއިންގަ މިހިރަ ތާށިވެފަ ހުރި ބައެއް ކޮންޓޭނާތައް ގެނެސްގެން މާލެއާ ކުޅުދުއްފުއްޓާ ދޭތެރޭގަ މި ލޭންޑިން ކްރާފްޓް ދެން މީގެ އެބަ އަރާ ވަރަށް ބޮޑެތި ފައިސާގެ އަދަދުތައް ވެސް މިކަން މިގޮތަށް އެ ޕެޓާން ބަދަލުކޮށްލުން އެކަނި އެމްޕީއެލުން ދީފަ ހުރި އަގުތަކުގެ ތެރޭ އެބައުޅޭ 22-23 މިލިއަން ރުފިޔާ. އިނގޭތޯ؟ އިތުރުވާނެ އަދަދުތައް. މި ކުޅުދުއްފުއްޓަށް ގެނެވޭ ކަމަށް ވަންޏާ، އެ އަދަދުތައް ބެޔާ ކޮށްގެން ވެސް ސަރުކާރުން އެކަން ކުރަން ރެޑީ އިނގޭތޯ؟ އެހެންނަމަވެސް، ކުޅުދުއްފުށި ބަނދަރަކީ ވެސް ބޮޑު ކުރެވިފަ އޮތް ބަނދަރަކަށް މިވަގުތު ނުވާތީ ބައެއްކަހަލަ މި ޑްރާފްޓް ލިބުމުގަ ދަތިތަކާ އަދި މެނޫވާ ކުރުމުގެ ދަތިތައް ވެސް އެބައުޅޭ ކަމަށް ސަރުކާރުން މިހާރު ވެސް މި ކަންތައްތައް ދިރާސާ ކުރަމުން އެބަދޭ އެމްޕީއެލް އިނގޭތޯ؟ އައްޑޫގެ ބަނދަރަށް ގެނެވޭތޯ ވެސް އަޅުގަނޑުމެން ހަމަ އެ މަސައްކަތް ހަމަ ވަރަށް ބޮޑަށް ބެލިން. އަދި ތިލަފުށީގަ ހުރި ޕްރައިވެޓް ސެކްޓާގެ ބައެއް ބަނދަރުތަކަށް މުދާ ގެނެވިދާނެތޯ ވެސް މިދަނީ ބަލަމުން. އިނގޭތޯ؟ މިހާރު މިވަގުތު ކޮލަމްބޯގަ ހުރި މި ރަމްޟާން މަސް އައުމުގެ އައިއިރުގަ ހުރި ޓްރެފިކެއް ނުހުންނާނެ މިހާރު ކޮލަމްބޯ. މިހާރު އެ އަދަދުތައް ވަނީ ވަރަށް ބޮޑަށް މަދު ކުރެވިފަ. އިނގޭތޯ؟ އެހެންވީމަ ކުރިއެރުންތަކެއް ލިބޭ. ދެން އަޅުގަނޑުމެން ކޮމިޓީގެ މި ހަމަ ބައްދަލުވުން ގާތްގަނޑަކަށް ކޮންމެ ދުވަހަކު މިދަނީ ބޭއްވުން. އެހެންވީމަ ވަރަށް ބޮޑަށް މިއްޗި އެޑްރެސް ކުރެވެމުން މިދަނީ. އިނގޭތޯ؟ ރިއަލް ޓައިމްގަ. އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. މީގެ ލާސްޓިން ހައްލަކީ ގަބޫލު ކުރައްވާ ހަމަ މީތި ހަމަ ބޮޑު ޕްރޮޖެކްޓެއް ހިންގިގެން މިކަން ރަނގަޅު ކުރެވޭނެ. ދެން މިއާ ގުޅޭ މީގެ ވަށައިގެން ހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ގެންދަން ކުރަމުން. ދެން އަޅުގަނޑު ވަރަށް އުފާވޭ އަސްލުގަ ސަރުކާރުން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ އެކަން ނިންމަވައިފި ކުރިއަށް ގެންދަން. އެއޮތީ އެމަނިކުފާނުގެ މިއަދަކު ނޫން، މެނިފެސްޓޯ އެކުލަވާލި ހިސާބުން ފެށިގެން ރައީސް ބޭނުންފުޅުވޭ އެކަން ކޮށް ނިންމަން. އިނގޭތޯ؟ އެހެން އެއީ އެ ވާހަކަޔަކީ. ދެން ފިއުލް އިމްޕޯޓް ކުރުމުގެ 80% ދެންމެ ތި ވިދާޅުވީ މިޑްލް އީސްޓް ގައުމުތަކުންނޭ މި އަންނަނީ އޮމާންއާ ދެން މިހެން ގޮސް، އެ ހިސާބުގަނޑުގެ ނުހޭ ހަނގުރާމަ ވެސް މި ހިނގަނީ. އެއަށް ދެންމެ ފޮރިން މިނިސްޓަރސް ހަމަ ކުރުގޮތަކަށް ޖަވާބު އެރުވި. މި އަޅުގަނޑުމެން އޯލްޓަނޭޓިވް އެތައް މާކެޓަކާ މިދަނީ ވާހަކަ ދައްކަމުން. އެއް މާކެޓަކަށް، އެއް ސަޕްލަޔަރަކަށް، އެއް ޕޯޓަކަށް އައިސްފާނެ ހުރަހެއް އައިއްސި ކަމަށް ދެން ކަންތައް ކުރާނެ ކިހިނެއްތޯ؟ އިނގޭތޯ؟ މީގެ ކޮންޓިންޖެންސީއެއް އަޅުގަނޑުމެން ރާވައިފިން ހަމަ ޑޭ ވަން ހަނގުރާމަ ފެށުނު ފުރަތަމަ މީގެ 39 ދުވަސް ކުރިން، ގާތްގަނޑަކަށް 40 ދުވަސް ކުރިން ހަމަ މި ހަނގުރާމަ ފެށުނު ހިސާބުން ފެށިގެން، ރައީސް މި ކޮމިޓީ ފޯމް ކުރެއްވި ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން މިއަށް ޑީޓެއިލް މަސައްކަތްތަކެއް ކޮށްފި. އެސްޓީއޯއިން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެ ބޭފުޅުން ވެސް ކުރައްވާ އެބަ. އަދި ޕްރައިވެޓް އިމްޕޯޓަރުން ވެސް މިސާލަކަށް މި ތެޔޮ އެނާޖީ ސެކްޓާގަ ހަރަކާތްތެރިވާ ޕްރައިވެޓް ވިޔަފާރިވެރިން ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއްކޮށް، އެއް މާކެޓަށްވުރެ ގިނަ މާކެޓް، އެއް ރީޖަންއަށްވުރެ ގިނަ ރީޖަންއުން މިކަން ކުރެވޭނެ އިންތިޒާމްތައް އެބޭފުޅުން ހަމަޖައްސާފަ ހުރި. އިނގޭތޯ؟ އެހެންވީމަ، ޕްރޮޑަކްޓެއް މާކެޓުން ހުސްވެދާނެ، ހާއްސަކޮށް ފިއުލް، މި އެލްޕީޖީ، އަސާސީ މުދާ ހުސްވެދާނެ އެއްވެސް ހާލަތެއް އަޔަ ނުދިނުމަށްޓަކާ ސަރުކާރުން ރެޔާ ދުވާލު މިގެންދަނީ މަސައްކަތް ކުރަމުން. އިރާދަކުރެއްވިޔާ އެ ހާލަތެއް ނާންނާނެ. އިނގޭތޯ؟ އަނެއްކާވެސް އަޅުގަނޑު ފާހަގަކޮށްލާނެ އެއްޗެއްގެ އަގަށް އިންޓަނޭޝަނަލް މާކެޓުގަ އަންނަ ބަދަލަކީ އަޅުގަނޑުމެންނަށް ކޮންޓްރޯލް ކުރެވޭނެ އެއްޗެއް ނޫން. އެހެން ނަމަވެސް، އެކަން ވެސް ޕާސް އޮން ނުކޮށް، ވީހާ އިމްޕެކްޓް މިނިމައިޒް ކުރެވޭނެ ގޮތަކަށް ސަރުކާރުން މިގެންދަނީ މަސައްކަތް ކުރަމުން. ޝުކުރިއްޔާ މިނިސްޓަރ. އަޅުގަނޑު މިހާ ހިސާބުން ފުރުސަތު އަރުވާނަން އަސްލު ޓީވީން މުހައްމަދު ފަޒްލޫން. ޝުކުރިއްޔާ. މި އަޅުގަނޑުގެ ހަމަ ދެ ސުވާލެއް އެބަ. ފުރަތަމަ ސުވާލަކީ މި ހަނގުރާމައާ ގުޅިގެން މި ވައިގެ ސަރަހައްދު ބޭނުންކުރަން އެއްވެސް ގައުމަކުން މަޝްވަރާކޮށްފަ ވޭތޯ މިހާތަނަށް؟ އެހެން މި ދަންނަވާލަން ޖެހުނީ، މީގެ ކުރިން އެމެރިކާގެ ހާއްސަ މަންދޫބު ސާޖިއޯ ޖީ ރާއްޖެ ވަޑައިގެން ކުރެއްވި މަޝްވަރާތައް މިވަނީ ސިއްރުކޮށް ބޭއްވާފަ. އެހެންކަމުން އޭގެ ފަހުން އެއްވެސް ކަހަލަ މަޝްވަރާއެއް ކޮށްފަ ވޭތޯ؟ ދެން ދެވަނަ ސުވާލަކީ ހަރަދު ކުޑަކުރުމަށް އެޅި ފިޔަވަޅުތައް ވަރަށް މި ހާއްސަ ފިޔަވަޅުތަކެއް އަޅުއްވާ މި ވަނީ. ދެން މި ފިޔަވަޅުތައް ހަރުދަނާ މި ކޮށް މި ދަނީ. ދެން މި ކަރަންޓު ވަކި ވަގުތަކަށް މި ކަނޑާލަން ވިސްނުމުގެ އެބަ ހުރިތޯއޭ ހަރަދު ކުޑަކުރުމުގެ ގޮތުން؟ މިހެން މި ދަންނަވާލީ ސަރުކާރުގެ ބައެއް އޮފީސްތަކުގެ ގަޑި ކުޑަކުރުމަށް ނިންމަވާފަ ވާތީ ކުރިއަށް އޮތްތަނުގެ ހާލަތަށް ހިނގައިދާނެތޯއޭ؟ ޝުކުރިއްޔާ. އާދެ. ޝުކުރިއްޔާ. މި ފުރަތަމަ ސުވާލު ވައިގެ ސަރަހައްދު ބޭނުންކުރުމާ ގުޅޭގޮތުން އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލި ފަދައިން މި އެއްވެސް ގައުމަކަށް ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހި ދައުލަތުން ރާއްޖޭގެ ވައިގެ ސަރަހައްދު ހަނގުރާމައިގެ ބޭނުމަށް ބޭނުން ކުރުމުގެ ހުއްދައެއް ނުދެން. އަދި އެ ދިނުމަކީ ރާއްޖޭގެ ސިޔާސަތެއް ވެސް ނޫން. ޚާއްޞަކޮށް އެކަން އެ ސިޔާސަތު ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފަ. އެހެންމަ އެ ސިޔާސަތު ހަމަ އެގޮތަށް ދެމެހެއްޓިގެން ދާނީ. އިނގޭތޯ؟ ދެން އޭގެ އިތުރުން ޚަރަދު ކުޑަކުރުމަށްޓަކާ އަޅާ ބައެއް ފިޔަވަޅުތަކުގެ ވާހަކަފުޅު ވިދާޅުވި. އެނގިވަޑައިގަންނަވާނެ، ފިނޭންސް މިނިސްޓަރ އެވަނީ ފާހަގަކުރައްވާފަ. އޭގެ ތެރެއިން ވަރަށް މުހިއްމު ފިޔަވަޅެއް. މިވަގުތު ރާއްޖޭން ބޭރަށް ކުރަންޖެހޭ މުހިއްމު ދަތުރެއް ފިޔަވާ އިތުރު ދަތުރެއް ނުކުރުމަށް. އެއީ، އެވެސް ޚަރަދު ކުޑަކުރުމަށް ގޮތުން ކުރަންޖެހޭ މަސައްކަތަކަށް ވާތީ އައިސް އެކު. އަޅުގަނޑުވެސް ދާދި ފަހުން އަޅުގަނޑު ކުރަންޖެހޭ ބައެއް ދަތުރުތައް ކެންސަލް ކޮށްފި. އިނގޭތޯ؟ މިވަގުތަށް ސަރުކާރުން ކަނޑައަޅާ މިއޮތީ ކޮންމެހެން ކުރަންޖެހޭ މުހިއްމު ދަތުރެއް ނޫނީ އަޅުގަނޑުމެން ނުކުރުމަށް. އެހެންމަ އެކަހަލަ ބައެއް ކަންތައްތައް އަޅުގަނޑުމެން މިހާރުވެސް މިދަނީ އައިޑެންޓިފައި ކުރަމުން. ޚަރަދު ކުޑަކުރުމުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރުގަ އަޅުގަނޑުމެން އަބަދުވެސް ދަންނަވަމުން މިގެންދަނީ ޚަރަދު ކުޑަކުރުމުގެ ކަންކަން އެކްސަސައިޒް ކުރިއަށް ދާނީ ދިވެހި އެއްވެސް ރައްޔިތަކަށް އެކަމުގެ ސަބަބުން ބުރައެއް އުފުލަން ނުޖެހޭ ގޮތަކަށް ބަލައިގެން ކަމަށް. އެހެންވީމަ، އަޅުގަނޑުމެން މުޅި ސިޔާސަތު އެނބުރިގެން މިދަނީ ފަސޭހަކޮށް، ޚަރަދު އަޅުގަނޑުމެން ކުޑަކުރި ކަމުގައިވެސް ރައްޔިތުންނަށް ބުރައެއް ނުޖެހޭ ކަހަލަ ގޮތަކަށް ކަންކަން އިންތިޒާމް ކުރެވިގެން ގެންދެވޭނެ ކަހަލަ ގޮތަކަށް. އެހެންމަ، އެކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު މިހާ ހިސާބުން ފުރުސަތު އަރުވާނަން ސީއެންއެމް އުސައިމީން އަޙްމަދު. ސްކިޕް ކޮށްލަ. އަދަދުން އަމަން ހަލީމް. މި ޝުކުރިއްޔާ އިނގޭތޯ ދެއްވި ފުރުސަތަށްޓަކާ. މި ދެންމެ ވިދާޅުވެއްޖެ މި ރައްޔިތުންނަށް ބުރަ ބޮޑު ނުވާނެ ގޮތަކަށޭ ސަރުކާރުން ހަރަދު ކުޑަކުރުމުގެ ފިޔަވަޅުތައް އެޅުމުގެ ވިސްނުން މިހިރީ. ދެން މި ސާފުކޮށްލަދެއްވާނެތޯ؟ ކިހިނެއްތޯ އަސްލު ރައްޔިތުންނަށް ބުރަ ބޮޑު ނުވާނެ؟ އެއީ މިވަގުތު ރައްޔިތުން އެ ކޮސްޓް ބެއާ ކުރަން ނުޖެހޭ ގޮތަށް ތިބޭފުޅުން އެ ކޮސްޓް އެބްސޯބް ކުރަމުން ގެންދިޔަސް ކޮންމެސް ހިސާބަކުން އަޅުގަނޑަށް ހީވަނީ މީގެ ތެރޭގަ ހަމަ ރައްޔިތުން ކޮންމެސް ބުރައެއް އުފުލަން ޖެހޭ ކަހަލަ ގޮތަކަށް ހަމަ ކަންތައް ކުރިއަށް ދާނެ. ދެން މި ދެވަނަ ސުވާލެއްގެ ގޮތުގަ ދެންމެ މިނިސްޓަރ ވިދާޅުވެއްޖެ، ހަނގުރާމައިގެ ބޭނުމަކަށް ވައިގެ ސަރަހައްދު ބޭނުން ކުރާކަށް ނުދެމޭ. ދެން ހަނގުރާމަ ނޫން ބޭނުމަކަށް ރީފިއުލް ކުރަން ވިޔަސް ކާގޯ މަސައްކަތަކަށް ވިޔަސް އިޒްރޭލް ނޫނީ އެމެރިކާގެ އެއްވެސް އަސްކަރީ ފްލައިޓަކަށް ނޫނީ އެހެން ބަޔަކަށް ވައިގެ ސަރަހައްދު ބޭނުން ކުރުމުގެ ހުއްދަ ދީފަވާނެތޯ؟ ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. ޚަރަދު ކުޑަކުރުން ރައްޔިތުންނަށް ބުރަ ބޮޑު ނުވާނެ ގޮތަކަށޭ އަޅުގަނޑު މިދަންނަވަނީ. އެކަން ކުރެވިދާނެ ބައިވަރު ގޮތްތައް ހުރޭ. ޚާއްޞަ ގޮތެއްގަ ދައުލަތުގެ ޚަރަދު ކުޑަކުރެވިގެން ކުރެވޭ މަސައްކަތްތައް. އޭގެ ތެރެއިން އެއްކަމެއް މިސާލެއް ގޮތުން އަޅުގަނޑު މި ދަންނަވާލީ، ފިނޭންސް މިނިސްޓަރ އިއުލާން ކުރައްވާފައިވާ ފަދައިން، ދައުލަތުން ކޮންމެހެން ކުރަންޖެހޭ ޚަރަދުތަކުގެ ތެރެއިން ދަތުރުފަތުރުގެ ޚަރަދު ކުޑަކުރުމުގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވާލީ. އެހެންވީމަ އޭގެ ސަބަބުން އެއްވެސް ރައްޔިތަކަށް ބުރަބޮޑު ނުވާނެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އެހެންވީމަ ދައުލަތުގެ ތެރެއިން ޚަރަދު، ސަރުކާރު ހިންގުމުގެ ތެރެއިން ޚަރަދު ކުޑަކުރެވޭނެ ބައިތަކަށް އަޅުގަނޑުމެން ފޯކަސް ކޮށްގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ވާހަކަ އަޅުގަނޑު މި ދަންނަވާލީ. ދެން އޭގެ އިތުރުން ހަނގުރާމައިގެ ބޭނުމަށް، އެނގިވަޑައިގަންނަވާނެ ރާއްޖެއަކީ ވަރަށް ގިނަ ގައުމުތަކާއެކު ވަރަށް ގާތް ގުޅުންތަކެއް އޮންނަ ގައުމެއް. އެހެންވީމަ، ރާއްޖެއަށް މި ހަނގުރާމައިގެ ބޭނުމަށް، މިހާރު މި ކުރިއަށްދާ ހަނގުރާމައިގެ ބޭނުމަށް އެއްވެސް ހިސާބަކުން، އެއްވެސް ގޮތަކަށް ހަނގުރާމަ އުޅަނދަކަށް ރާއްޖޭގެ ވައިގެ ސަރަހައްދު ބޭނުންކުރާ ހުއްދަ ދެވިފައެއް ނުވާނެ. އަދި އެނޫން ބޭނުންތަކަށް މީގެ ކުރިން ވެސް އާއްމު އުސޫލެއް ގޮތުން ރާއްޖޭގަ ޖައްސާފަ ވަކި ދިމާލަކަށް ދާ ބޯޓު ފަހަރު ހުރޭ. މީގެ ކުރީގަ ތިބޭފުޅުން ކުރެއްވި، ކުރީގެ ނޫސް ކޮންފަރެންސެއްގަ ތިބޭފުޅުން ކުރެއްވި ސުވާލެއްގަ އަޅުގަނޑުމެން ދެންނެވިން. މިސާލަކަށް، ތައިލެންޑަށް ދަތުރުކުރި ބޯޓެއްގެ ވާހަކަ އަޅުގަނޑުމެން ދަންނަވާލި. އެ ރާއްޖޭގަ ރިފިއުލް ކޮށްފަ ތައިލެންޑަށް ދަތުރުކުރި ބޯޓެއް އެފްރިކާގެ ގައުމަކުން. އެހެންވީމަ އެގޮތަށް ރާއްޖެ އަވަށްޓެރި ގައުމުތަކުން އެ އަންނަ ހުއްދަތައް ޑިޕްލޮމެޓިކް ކްލިއަރެންސް ބައެއް ފަހަރަށް ދޫކުރެވޭ، ބައެއް ފަހަރަށް ރިފިއުލިންއަށް އަޅުގަނޑުމެން ފުރުސަތު ދެވޭ. އެހެންވީމަ އެ ހުންނަނީ އަޅުގަނޑުމެން ޔަގީން ކުރަނީ ކޮންފްލިކްޓް ޒޯނަކަށް ދާ އެއްވެސް ބޯޓަކަށް ރާއްޖޭގެ ވައިގެ ސަރަހައްދު ބޭނުން ކުރުމުގެ ހުއްދަ އެއްވެސް ގޮތަކަށް ނުދިނުން. އެއާއެކު އަޅުގަނޑު ދަންނަވާލަން އިޒްރޭލްގެ އެއްވެސް ބޯޓަކަށް އެގޮތަކަށް މިހާ ހިސާބަކަށް ހުއްދަ ދެވިފައެއް ނެތް. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު މިހާ ހިސާބުން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ޖަވިޔަނި ނިއުސުން އައިޝަތު މަލްސާ. މަލްސާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ސުވާލަކީ، އަނެއް ވިލާ ގޭހުގެ އަގު މި ބުރާސްފަތި ދުވަހުން ފެށިގެން ބޮޑުކުރަން ނިންމާފައެއް ނޫންތޯ އޮތީ؟ ދެން އޭގެ ސަބަބުން ގިނަ އަދަދެއްގެ ރައްޔިތުން މޯލްޑިވްސް ގޭހުގެ ހިދުމަތަށް ބަދަލުވާން ފަށައިފިނަމަ، އެ ހުރިހާ ރައްޔިތުންނަށް ބޭނުންވާ މިންވަރަށް ގޭސް ފޯރުކޮށްދިނުމުގެ އޮޕަރޭޝަނަލް ކެޕޭސިޓީ މޯލްޑިވްސް ގޭހުގަ އެބައޮތްތޯ؟ ދެން މިގޮތަށް ޑިމާންޑް ބޮޑުވެއްޖެނަމަ ހާލަތެއްގަ ގޭހުގެ އަގު ބޮޑުކުރުމުގެ އެއްވެސް ވިސްނުމެއް އެބައޮތްތޯ؟ ދެން ދެވަނަ ސުވާލަކަށް އިނީ، ހަނގުރާމަ ހުއްޓުމެއްނެތި ކުރިއަށްދާނަމަ، މިހާރު ވިއްކަމުންދާ ސަބްސިޑައިޒް އަގުގަ ތެޔޮ ވިއްކުމުގެ ގާބިލްކަން ސަރުކާރުގަ އެބަ ހުރިތޯ؟ އަދި ކަރަންޓުގެ އަގު ބޮޑުކުރުމުގެ ވިސްނުމެއް އެބައޮތްތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި އިއްޔެގެ ހަމަ ނޫހުން އަޅުގަނޑުމެންނަށް ވެސް ފެނުނީ، ވިލާއިން ގޭހުގެ އަގު ބޮޑުކުރިކަން، އެލްޕީޖީ އަގު ބޮޑުކުރިކަން. އެނގުނު ހިސާބުން އަޅުގަނޑު ހަމަ ވިލާޔާ ވާހަކަ ދެއްކިން ރަސްމީ ހައިސިއްޔަތުން. އެއީ އެލްޕީޖީ ވިއްކާ މިއުޅެނީ ދެ ފަރާތެއް އަޅުގަނޑަށް މައުލޫމާތުކޮށް ނޫން ނަމަ، އެއް ފަރާތަކީ އެސްޓީއޯ، އަނެއް ފަރާތަކީ ވިލާ. އެހެންވީމަ، މީގަ ޑުއޮޕޮލީއެއް ގާއިމްވެފައި ހާލަތެއް ކަމަށް ވާތީއާ ވެސް އެކުގަ އަޅުގަނޑު އެސްޓީއޯ، މި ވިލާގެ ހަމަ އެންމެ މެނޭޖިން ޑައިރެކްޓަރާ ހަމައަށް އަޅުގަނޑު މި ވާހަކަ ދެނެގަތުމަށްޓަކާ ހަމަ މަސައްކަތް ކުރިން. އަދި އެއަށްފަހު މި އެސްޓީއޯއާ އެކުގައިސް އަޅުގަނޑު ވާހަކަ ދެއްކިން. ހަމަ ގާތްގަނޑަކަށް ނޫސްތަކުން ރިޕޯޓް ކޮށްފަ ހުރި ވަގުތަށް ބަލާފިކަމަށް ވަންޏާ 40އަކަށް މިނިޓް ތެރޭގަ އަޅުގަނޑު ހަމަ މި އޮފީސްގަ ހަމަ އޮފީސް ހުޅުވައިގެން މަސައްކަތް ފެއްޓިން. އިނގޭތޯ އަޅުގަނޑު ބޭނުމެއް ނޫން މީގަ މި އެއްވެސް ކަމެއް އޮޅޭ ގޮތަކަށް މައުލޫމާތެއް އަރުވާކަށެއް. އިނގޭތޯ އެހެން ތިބޭފުޅުންނަށް ހީވިޔަސް ހަމަ އަލުން އައްސަވާ އޭރުން އަޅުގަނޑު އެ ވާހަކަ ކިޔާދޭނަން. ދެވަނަ ކަމަކަށް މިރޭ ހަމަ ވިލާއަށްވެސް މި އެސްޓީއޯއަށްވެސް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތް ހަމަ ގައިމުވެސް އެސްޓީއޯއަށް. އެލްޕީޖީ ޝިޕްމަންޓު ލިބޭނެ މިރޭވެސް. އިނގޭތޯ؟ ދެން ތިންވަނަ ކަމަކަށް މި އަޅުގަނޑަށް ލިބިފަހުރި ބައެއް ޓެކްނިކަލް މައުލޫމާތުތަކުގަ އަޅުގަނޑު މި އެސްޓީއޯއިން އަޅުގަނޑުމެންގެ ކޮމިޓީއަށް މެންދުރު ފަހުގެ ވަގުތެއްގަ އަޅުގަނޑުމެން މި މައުޟޫގަ ވަރަށް ގިނަ ވަގުތު ހޭދަކުރިން އެސްޓީއޯއާ އެކުގަ، އެސްޓީއޯގެ މެނޭޖިން ޑައިރެކްޓަރާ އެއްކޮށް މި ވާހަކަ ދައްކަން ކޮބައިތޯ ސިނާރިއޯސްތަކަކީ، ކިހިނެއްތޯ ހެދޭނީ މި އަގު އަޅުގަނޑުމެން ބޭނުންވާ މިންގަނޑުގަ މެނޭޖް ކުރުމަށްޓަކާ. މިކަން ކުރުމުގަ މި ޓެކްނިކަލް ބޭފުޅުން މި މައުލޫމާތު ދެއްވާ ގޮތުގަ، މަހަކު އެއްފަހަރު އެލްޕީޖީގެ ސީޕީ ނުވަތަ ކޮންޓްރެކްޓް ޕްރައިސް މި ކަނޑައަޅަނީ. އިނގޭތޯ، ބައިނަލްއަގުވާމީ ބާޒާރުގަ މަހަކު އެއްފަހަރު މި ކަނޑައަޅަނީ. އޭޕްރީލް މަހުގެ އަގު ކޮންޓްރެކްޓް ޕްރައިސް މި ކަނޑައެޅީ އޭޕްރީލް 1ގަ. މި ދެން އަޅުގަނޑުމެން މިސާލަކަށް އަރާމްކޯގެ، ސައުދީ އަރާމްކޯގެ ކޮންޓްރެކްޓް ޕްރައިސްއަށް ބަލައިފިކަމަށްވަންޏާ، މި ޓަނަކަށް ގާތްގަނޑަކަށް 775 އެމެރިކާ ޑޮލަރުގެ ރޭޓަކަށް އެބޭފުޅުން ކަނޑައަޅުއްވާފައި، 780 ބައި މި ދެން ރައުންޑް މީގެ އެބައުޅޭ ކުދިކުދި ވޭރިއަންސް. އެކަމަކު މި އެވޭލަބަލް އިންފޮމޭޝަންއަށް ބަލާފަ އެސްޓީއޯއިން ވިދާޅުވާ ގޮތުގަ ގާތްގަނޑަކަށް އެ ރޭންޖުގަ އެބޭފުޅުން އަގުތައް ކަނޑައަޅާފަ ހުރީ. އެއީ ކޮންޓްރެކްޓް ޕްރައިސް އޭޕްރީލް މަހުގެ ކަނޑައަޅާފަ. ދެން މި އަގު ކަނޑައަޅާނީ މޭ މަހު. އިނގޭތޯ؟ އެހެން މަހަކު އެއްފަހަރު ކަނޑައަޅަމުން. އެހެންވީމަ، ތެލާ ޚިލާފަށް މި އެލްޕީޖީގެ ޕްރައިސް ކަނޑައެޅުމުގަ އޮންނަ މި އެ ވިންޑޯ އެބަ ތަންކޮޅެއް ދިގުލައިގެން ދޭ. އިނގޭތޯ؟ ދެން އެއާ އެކުގަ ރާއްޖެއަށް އެލްޕީޖީ ހޯދުމުގަ މި ކުރިން އޮތް އެތައް ގޮންޖެހުމެއް މި އަކަށްވުރެ މި ގޮންޖެހުންތަކެއް އަބަދުވެސް ހުރޭ މި ހަނގުރާމައެއް ފެށިއްޖެ، އެހެން ނޫންތޯ؟ އެހެން ނަމަވެސް ރާއްޖެއަށް ތެޔޮ މި ގެންނަނީ އަޅުގަނޑު ކުރިން ވެސް މި ތެލޭ މި ދެންނެވީ އެލްޕީޖީ ގެނައުމުގަ މި އާޖެންޓީނާ މާކެޓް ވަރަށް ބޮޑު ދައުރެއް އަދާކުރޭ މިހާރު މި ބައިން ޕެޓާން އުފެދިފަ އޮތް ގޮތުން، މި ކަނޑައެޅިފަ އޮތް ގޮތުން. އިނގޭތޯ؟ މިހެން ބަލާއިރުގަ މި އެލްޕީޖީ ފަހުން މި ކަނޑައެޅިއިރުގަ ބައިނަލްއަގުވާމީ ބާޒާރުގަ އަގު ބޮޑުވެފަ މިހިރީ އޭޕްރީލް މަހަށް. އިނގޭތޯ؟ އާ ސްޓޮކްތައް އަންނައިރު އޭޕްރީލް މަހުގެ އަގުތައް ހުރީ ބޮޑުވެފަ. ދެން އަޅުގަނޑުމެން މި އެ ދެފަރާތާއިސް ވާހަކަ ދައްކައިގެން ހާއްސަކޮށް މި ފުރަތަމަ ކަމަކަށް އެސްޓީއޯ އާ އަޅުގަނޑުމެން ބޭނުންވީ އެންމެ ބޮޑަށް މި ކަމުގަ ވާހަކަ ދައްކައިގެން ކޮބައިތޯ މީގަ ދެން މި ދެންމެ މިނިސްޓަރ މި ފާހަގަކުރެއްވި ގޮތަށް، ޗެއާ ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުމެން މި ބަލަނީ މިގޮތަށް އަންނަ އެއްވެސް އަގުބޮޑުވުމެއް ރައްޔިތުންނަށް ނުވަތަ ވިޔަފާރިވެރިންނަށް ނުވަތަ އިޤްތިޞާދަށް މީގެ ސަބަބުން އިމްޕެކްޓެއް އައިސްފާނެ، ނެގެޓިވް އިމްޕެކްޓެއް އައިސްފާނެ ގޮތަކަށް ޕާސް އޮން ނުކޮށްވޭތޯ ބަލަން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން މި އެލްޕީޖީ ކޭސްގަ މިހާރު މި ދެފަރާތާ ވާހަކަ ދައްކައިގެން އަޅުގަނޑުމެންނަށް އެބަހުރި ގޮތްތަކެއް ކަނޑައެޅެން. އިނގޭތޯ؟ މާފުކުރައްވާތި، މި ގޮތްތަކެއް ކަނޑައެޅެން އެބަހުރި. މިއަދު ގާތްގަނޑަކަށް ޕްރެސްއަށް އަންނަން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރިއިރުގަވެސް އެސްޓީއޯ އެއްކޮށް މިދިޔަ މަސައްކަތް ކުރަމުން. މިހާރު އަޅުގަނޑުމެންނަށް ނެރޯ ޑައުން ކުރެވިފައި ހަތަރު ފަސް އޮޕްޝަންއެއް އެބައިން. އިރާދަކުރެއްވިއްޔާ މިރޭ ނޫނީ މާދަމާގެ ވަގުތެއްގަ އަޅުގަނޑުމެންނަށް މީގެ ސީދާ ކްލިއަ ޖަވާބެއް ތިފަރާތަށް އެރުވޭވަރު ވާނީ. އިނގޭތޯ؟ އިންޝާﷲ އަގުބޮޑު ވާކަން އަޅުގަނޑުމެން ފުރުސަތެއް، ހަމަ ކިރިޔާވެސް ފުރުސަތެއް އޮތްޖާ އެ ކަމެއް އެހެން ވިޔަކަ ނުދޭނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިނިސްޓަރ ތޯރިޤް. ޝުކުރިއްޔާ. މި ދެން ކަރަންޓް ބިލްގެ ވާހަކަ ދައްކާއިރު، މި މިހާތަނަށް ދިޔައިރު އަޅުގަނޑުމެން އެއްވެސް ގޮތަކަށް ކަރަންޓުގެ ޓެރިފަށް ބަދަލު ގެނައުމުގެ އެއްވެސް ކަހަލަ ޑިސްކަޝަނެއް ހިންގާފަކެއް ނޯންނާނެ. ދެން އިނގިވަޑައިގަންނަވާނެ ފަދައިން މި ހާއްސަކޮށް ރެސިޑެންޝަލް ޓެރިފަކީ މި ވަރަށް ބޮޑަށް ސަބްސިޑައިޒް ކޮށްގެން މި ސަރުކާރުން މި ގެންގުޅޭ ޓެރިފެއް. މި އޭގެ ތެރެއިން އަދި ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން މިދިޔަ ރަމަޟާން މަހު މި ކަރަންޓް ޓެރިފްގަ ރެސިޑެންޝަލް ޓެރިފަކީ ހަމަ ފްލެޓް ރޭޓެއްގަ 400 ރުފިޔާއަށް ވުރެ ބޮޑު ނުވާނެ ގޮތަށް، ނޫނީ 400 ރުފިޔާ، މެކްސިމަމް 400 ރުފިޔާ އަރާ ގޮތަށް މި ރޭވިފައި ޓެރިފެއް. އެހެންވީމަ އެކަންތައްތައް މިހާރު މިވަނީ ރަމަޟާން މަހުގެ ބިލްތައް ބޭފުޅުންނަށް ލިބިފަ، އެ 400 ރުފިޔާއަށް ވުރެ ބޮޑު ނުވާނެ. ދެން އޭގެ އިތުރަށް ކަރަންޓް އުފެއްދުމަށް ބޭނުންކުރާ މި ތެޔޮ ޑީސަލް ވެސް މި އެކި ކުންފުނިތަކަށް އެ ފެނަކަޔާ ސްޓެލްކޯއަށާ ހަމަ ވަރަށް ބޮޑު ސަބްސިޑީ ރޭޓެއްގަ މި ފޯރުކޮށްދެމުން ގެންދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އަދި އެއްވެސް ގޮތެއްގަ ކަރަންޓް ޓެރިފް ބަދަލު ގެނައުމަށް އެއްވެސް ކަހަލަ ޑިސްކަޝަނެއް ހިންގާފައެއް ނޯންނާނެ. ދެން މީގަ ހަމަ ދެންމެ މުހައްމަދު ސައީދު ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން މި ބަލަނީ ރައްޔިތުންނަށް މި ފަސޭހަކަމާއެކު މި ބުރަބޮޑު ނުވާނެ ގޮތަކަށް މި ހުރިހާ ކަމެއް ވެސް ރޭވިގެން ދިޔުން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން އަޅުގަނޑު ފުރުސަތު އަރުވާނީ ދެން ޕީއެސްއެމް މޫސާ މަތްލޫބް. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ވެސް ދެ ސުވާލެއް އެބައިން. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ ދެން މި ފަތުރުވެރިކަމުގެ ދެން ވަޒީރު ވިދާޅުވެއްޖެ މިހާރު ދެން އެކްސްޓެންޝަންއަށް އެދެން ނޫނީ އެހެން ނުފުރިވާ ފަތުރުވެރިން އެއް ވާހަކަ. ދެން ހަމަ އެހެން ހާލަތުގައި ވެސް ދެން ވިދާޅުވެފަ އެބަވޭ 1 އޭޕްރީލް އިން ފެށިގެން ސިމްޕްލިފައިޑް ވިސާ އެކްސްޓެންޝަނެއް ދޭން ވެގެން އިމިގްރޭޝަންއާއެކު މަސައްކަތްތަކެއް ފަށާ އެ ހިދުމަތް ހަމަޖައްސަވާނެ ކަމަށް. ދެން އަދި އިމިގްރޭޝަނުން ސީދާ އެފަދަ އިޢުލާނެއް ކޮށްފަ ނެތީމަ ހަމަ ކަށަވަރުކޮށްލަން ބޭނުންވޭ. މިހާރު އެ ހިދުމަތް ދޭން ފެށިފަ ވޭތޯ ފަތުރުވެރިންނަށް އެ ފުރުސަތު އެބައޮތްތޯ މިހާރު ސިމްޕްލިފައިޑްކޮށް ނޫނީ ސަރވިސް ޝެޑިއުލް ތެރޭގަ ވިޔަސް ނަމަވެސް ވިސާ އެކްސްޓެންޑް ކުރުމުގެ ފުރުސަތު ދީފަ. ދެން ދެވަނަ ސުވާލެއް ގޮތުން އަހާލަން ބޭނުންވޭ މި ފަތުރުވެރިކަމުގެ ސެގްމެންޓް ފުޅާކުރުމަށްޓަކާ ދެން ސަރުކާރުން މަސައްކަތްތަކެއް ކުރައްވާ ވާހަކަ ވިދާޅުވެއްޖެ ހަމަ މި ޕްރެސްތަކުގެ ތެރެއިން. އޭގެ ތެރެއިން އެއްކަމެއް ސްޕިއާ ފިޝިންއަށް މި ރެގިއުލޭޝަނެއް ކަނޑައަޅާ ދެން އެކަމުގެ މި މަސައްކަތްތަކެއް މި މަހުގެ ތެރޭގަ ފަށާނެ ވާހަކަ ވިދާޅުވެފަ އޮތީ މީގެ ކުރިން. ދެން މިހާރު އެ މަސައްކަތް ކިހާ ހިސާބަކުތޯ އޮތީ؟ އަދި މިހާރު މި އިތުރު ފުޅާކުރުމަށް ކުރެވޭ މައިގަނޑު އިތުރު މަސައްކަތްތަކަކީ ކޮބާތޯ؟ އެންމެ އަވަހަށް ފެށިގެންދާނެ ކަންކަމަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. މި ފުރަތަމަ ދެވަނަ ސުވާލުގެ ޖަވާބަކަށް ފުރަތަމަ ދާން. ދެވަނަ ސުވާލަކަށް މި ސްޕޯޓްސް ފިޝިންގެ ތެރޭގަ ހިމެނޭ ހަމަ ބައެއް މި ސްޕިއާ ފިޝިން ވެސް. އެކަމަށް އަޅުގަނޑުމެން ބޭނުންވާ މި ހަމަ ގަވާއިދުތައް ހެދުމުގެ މަސައްކަތްތައް ކުރަމުން މިދަނީ. ދެން މި އޭގެ އިތުރަށް ހަމަ މި ރެކްރިއޭޝަނަލް ޓެކްނިކަލް ރެކްރިއޭޝަން ޑައިވްގެ މަސައްކަތް ވެސް އެ އިތުރަށް ހުޅުވާލާނެ ކަމެއް. އެކަމަށް ވެސް އަޅުގަނޑުމެން ބޭނުންވާ މަސައްކަތެއްކޮށް، އަދި އެ ގަވާއިދުތައް ހެދުމުގަ މި އޭގެ ޓެކްނިކަލް އެކްސްޕާޓުންނާ ވާހަކަ ދެއްކުމަށް މަސައްކަތެއް ކުރަމުން މިދަނީ. އަޅުގަނޑުމެން މި ބަލަނީ މި އަހަރު ތެރޭގަ، މި މަސް ތެރޭގަ އިރާދަކުރެއްވިޔާމުން އެ މަސައްކަތްތައް ނިންމާ އެ ހުރިހާ ގަވާއިދުތައް ވެސް ހަދާގެން އެ ކަންތައްތައް ކުރަން. ދެން ދެވަނަ ސުވާލަކީ، ވިސާ އެކްސްޓެންޝަންގަ ބަލާލާކަމަށް އަޅުގަނޑުމެންނަށް މި ހަމަ މި އިމިގްރޭޝަން ކުރައްވާ މަސައްކަތެއް، އިމިގްރޭޝަނުން އެ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ވަރަށް ޔަގީންކަމާއެކު ވިދާޅުވެފަ އޮތީ އެއީ އެ ކަންތައްތައް މިހާރު ކުރިއަށް ދާނެ. އެހެންވީމަ އަޅުގަނޑު ފާހަގަކުރަން އެއްޗެކޭ ނުކުރޭ. އެކަން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެ ޕްރޮސެސް ކުރިއަށް އެބަ ދޭ މިހާރު. އެހެންވީމަ މިހާރު އެ ވިސާ ފާސްޓް ޕްރޮސެސްގަ ވިސާ އެޕްލައި ކުރެވޭނެ. 48 ގަޑިއިރު ތެރޭގަ އެ ވިސާ ޕްރޮސެސް ވެގެން އަންނާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. އަޅުގަނޑު މިހާ ހިސާބުން ފުރުސަތު އަރުވާނަން ތީރު މީޑިއާއިން މަރިޔަމް ރަޝީދާ. އަޅުގަނޑުގެ ވެސް އެބަ ދެ ސުވާލެއް. އެއް ސުވާލަކީ ސަރުކާރު އޮފީސްތައް ވޯކް ފްރޮމް ހޯމް ހަދަން ވިސްނަވާފަ ވޭތޯއޭ. ދެން ދެވަނަ ސުވާލަކީ އިންތިޚާބަށްފަހު ތަކެތީގެ އަގު ބޮޑުވާނެ ކަމަށް މި ދެކެވޭ ވާހަކައިގެ ހަގީގަތަކީ ކޮބާތޯއޭ؟ ފުރަތަމަ ސުވާލަށް އަޅުގަނޑު ޖަވާބު އަރުވާނަން. ސަރުކާރު އޮފީސްތައް ވޯކް ފްރޮމް ހޯމް އަޅުގަނޑުމެންނަށް އެބަ އަޑުއިވޭ ބައެއް ގައުމުތަކުން އެ ކަންކަން ކުރިއަށް ގެންދާ ކަން. ހީވަނީ އެހެންވެ ކަންނޭނގެ ތި ސުވާލު ތި ކުރެއްވީ ވެސް. ދެންމެ ކުރިން އަޅުގަނޑު ދަންނަވާލިހެން، ޚަރަދު ކުޑަކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން މި ދަނީ ހަމަ ކަންތައްތަކެއް މި އައިޑެންޓިފައި ކުރަމުން އިނގޭތޯ. ކުރަމުން ދާއިރުގަ އޭގެ ތެރެއިން އިމްޕްލިމެންޓް ކުރަން ޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެން ހަމަ މި ނިއުޅަމުން ގެންދާނަން، މި ދެންނެވީ އިއުލާން ކުރަމުން ގެންދާނަން އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެންނަށް އެ ތައްޔާރުވެވޭ ވަރަކުން އެ ކަންކަން އިނގޭތޯ. އެހެންމަ އެ ވާހަކަ ދަންނަވާލަން. ދެން މި ޚަރަދު ކުޑަކުރުމުގެ ކަންތައް ކުރިއަށް ގެންދާއިރު ތަކުރާރުކޮށް ދަންނަވާލަން ހަމަ މި އެއްވެސް ރައްޔިތަކަށް ބުރަ ބޮޑު ނުވާނެ ކަހަލަ ގޮތަކަށް މިކަން ކުރުމުގެ އިންތިޒާމްތައް ކުރުން. އެއީ ސަރުކާރުގެ މުޅި ވިސްނުމަކީ ވެސް، ސަރުކާރުގެ ސިޔާސަތަކީ ވެސް އެއީ. ދެވަނަ ސުވާލަށް މިނިސްޓަރ ސައީދަށް އަޅުގަނޑު ފުރުސަތު އަރުވާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ފުރަތަމަ ކަމަކަށް އިންތިހާބުގެ ފަހުން އަގު ބޮޑުވާނެ ކަމަށް އެ ބައެއް ސިޔާސީ ފަރާތްތަކުން އަޅުގަނޑުމެންނާ މިވަގުތު ހިޔާލު ތަފާތު ފަރާތްތަކުން ސިޔާސީ އިނގޭތޯ އެ ދައްކާ ވާހަކަފުޅުތަކަކީ ސިޔާސީ ވާހަކަފުޅުތަކެއް. މި މާކެޓަކާ ގުޅުން ހުރި ވާހަކަތަކެއް ނޫން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މިސާލަކަށް އަޅުގަނޑު ދަންނަވާފާނަން ދެ މިސާލެއް. މި އިންތިހާބު ފެށުމުގެ ކުރިން ފިއުލް ޕްރައިސް ބޮޑު ވެއްޖެ. އިންޓަނޭޝަނަލް ބާޒާރުގަ ބޮޑުވީރަ އެ ހަމަ ވަކި ސިސްޓަމެއްގެ ތެރޭ ހިނގާ ކަންކަން ވީމަ ބޮޑު ވެއްޖެ ދެއްތޯ. އިންތިހާބެއް އަންނާތީއޭ ކިޔާފަކަ ވަކި ފިއުލް ޕްރައިސް ބޮޑުވެ ނުވެއެއްވެސް ނެތްތާ. ދެން އިންތިހާބު ކުރިން ރަމްޟާން މަސް މިދިޔައީ ނިމިގެން. ހަނދުމަފުޅު ހުންނާނެ އޮރެންޖު ދިމުން ދަތިވީމަ. މި ބައެއް ޕޯސްޓްތަކުގަ ހުރި އޮރެންޖާ އަޅުގަނޑު ފޮޓޯއެއް އައިސް ކުރަހާފަ ހުންނަ ފޮޓޯ. މި އެ ލެވަލްއަށް ދިޔައޭ މާނަޔަކީ ވާދަވެރި ފަރާތްތަކުން މި ފޮޓޯތައް ދެއްކުމުގެ. އެކަމަކު އިންތިހާބަށް އޭރު އައީ އެންމެ ބޮޑަށް ތައްޔާރުވަމުން. މި އޮރެންޖުގެ އަގު ބޮޑުވެގެން ދިޔައީ މިދަންނަވާ އެއްކަ ޕޯޓް ކޮންޖެޝަންއާ ދެން ބައިނަލްއަގްވާމީ ބާޒާރުގަ ލިބުން ދަތިވުމާ މިކަހަލަ އެތައް ކަންތައްތަކެއް ވެގެން ދިޔައިމަ އެއަކާ އިންތިހާބަކާ ގުޅުމެއް ނެތް. އަޅުގަނޑުމެންނަށްވެސް މި ހަގީގަތުގަ އެންމެ ފަސޭހަ ވާނެ ގޮތަކީ އެއްވެސް އެއްޗެއްގެ އަގަށް އިމްޕެކްޓް މި އަންނާނެ ގޮތެއް ނޫން. އެއްވެސް ސަރުކާރަކަށް ފަސޭހަ ކަމަކަށް ނުވާނެ ބާވަތެއްގެ އަގު ބޮޑުވާ ކަމަށް ވަންޏާ. މި އަޅުގަނޑުމެން މި ހަމަގައިމުވެސް މިހާރު ރައީސް ޑޮކްޓަރ މުއިއްޒު މިސާލަކަށް މީގެ ތިންވަނަ ވާހަކައެއް ގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ވާހަކަޔަކީ، ހަނޑޫ ހަކުރު ފުށަކީ ދިވެހިރާއްޖޭގަ 60ކަށް އަހަރު ވަމުންދާ އަސާސީ ތިން ބާވަތުގެ މުދާ. ބޮޑު އިސްޓޯރު މި، އަދި އެސްޓީއޯ އުފެދިގެން އައިސް އޮތީ ހަނޑޫ ހަކުރު ފުށާ މި ގޭގޭގެ މި ފުޅިބައްތި ދިއްލާނެ ތެޔޮ ހޯދުމާ މި ބޭނުމުގަ. ހަނޑޫ ހަކުރު ފުށް ކާބޯތަކެތި ހޯދާނަމަ މި ބޭނުމުގަ އޮތީ. އެސްޓީއޯގެ މުޅި މަޤްޞަދަކީ މިއަދުވެސް ޓްރޭޑް މިނިސްޓްރީން ބައްލަވާ ހަމަ މި ވިޔަފާރި ކުރުން. މިކަހަލަ ކަންތައްތައް ރައްޔިތުންގެ އަސާސީ ބާވަތްތައް ކަށަވަރު ކުރުން. އެހެންނަމަވެސް މީސް މީހުންގެ އަޅުގަނޑުމެންގެ ހުރިހާ އެންމެންގެސް ދިރިއުޅުމުގެ ވައްޓަފާޅިއަށް އައިސް އޮތް ބޮޑު ބަދަލާއެކުގަ މިއަދުގެ ރައީސް، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނިންމެވީ ކެބިނެޓުގެ ވަރަށް ފުޅާ ދާއިރާއެއްގެ މަޝްވަރާ ކުރައްވާފަ، ތިން ބާވަތުގެ އަސާސީ މުދަލެއް ނުވަތަ ބާވަތެއް ނުފުދެޔޭ މިއަދުގެ މީހުންގެ ލައިފް ޕެޓާންއަށް އައިސް ހުރި ބަދަލަށް ބަލާއިރު. އެހެންވީމަ، ތިން ބާވަތުގެ އަސާސީ ކާނާގެ އިތުރަށް، މި ބާވަތުގެ އިތުރަށް 10 ބާވަތެއްގެ ތަރުކާރީއާ، 10 ބާވަތެއްގެ މޭވާއާ، އަދި އިތުރު ތިން ބާވަތެއްގެ ކާނާ އެޓް ލީސްޓް ހިމަނަން ނިންމެވި. ދެން އޭގެ އިތުރަށްތާ މިދެންނެވި 26 ބާވަތުގެ އިތުރަށް މި ދެއްކެނީ އަދި 164 ބާވަތެއްގެ މި ތަކެތީގެ ވާހަކަވެސް. މީގެ ކުރިން ވެފަ ހުރި ކަންތައްތަކެއް ނޫން. މިހާ މި ޑެފިނިޓްކޮށް ކަނޑައެޅިފަ ހުރި ކަންތައްތަކެއް ނޫން. މީގެ އިތުރަށް ކޮންސިއުމަރ މި ހަމަ ޕެޓާންތަކަށް ބަލައިގެން، ހެލްތް މިނިސްޓްރީއާ އަދި މި ސްޓެޓިސްޓިކަލް ބިއުރޯއާ ވެސް އެކުގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވުނު މި ސީޕީއައި ސްޕޭސްގެ މި ހިމެނޭ ބައެއްކަހަލަ އެންމެ ގިނަ ގޭގެއަށް ބޭނުންވާ މުދަލަކީ ކޮބައިކަން ދެނެގަތުމަށް، ބާވަތްތަކަކީ ކޮބައިކަން ދެނެގަތުމަށް ވެސް އިނގޭތޯ. އެހެންވީމަ 164 ބާވަތެއްގެ މި މާކެޓުގަ ހުރި މުދާ ސްކޭން ކުރެވެމުން ބެލެމުން ދާ ވާހަކަ މި ދަންނަވަނީ. ދެން މިހެން އަންނައިރު ދިމާވޭ ބައެއް މައްސަލަތައް. މިސާލަކަށް، ވަކި ބްރޭންޑެއްގެ އެއްޗެއް ލިބުން ދަތިވީމަ އެބަ ބައެއް ރިޕޯޓިން އެބަ އާދޭ ބައެއް ނޫސްތަކު މި ބާވަތް ހުސްވެއްޖެ. މި ދަންނަވާ މިސާލަކަށް ޗިކަންގެ ކޭސްގެސް ދިމާވި މިހެން. މިހާ ޑީޓެއިލް އަޅުގަނޑުމެންނަށް ވެސް އެނގެނީ މި ކޭސް ބައި ކޭސް އަޅުގަނޑުމެން ހަމަ އެޓެންޑް ވަމުން ދާތީ އިނގޭތޯ. މި މިސާލަކަށް މާދަމާ މިވެނި ވައްތަރެއްގެ ކިރު ހުސްވެއްޖެ. އެ މި ދުބާއިން ގެންނަ މިލްކެއް ދުބާއީގެ ޕޯޓެއް ކުއްލިއަކަށް ބަންދުކޮށްފި ކަމަށް ވަންޏާ، އެ މިލްކް ހަމަ ސީދާ އެ ބްރޭންޑް ލިބުމުގަ އުޅެފާނެ ކޮންމެސް ވަރެއްގެ ދައްޗެއް. އެހެން ނަމަވެސް، ސަރުކާރުން މި ކުރާ މަސައްކަތަކީ އޯލްޓަނޭޓިވްއެއް ދެއްކުން ވިޔަފާރިވެރިންނާ އެއްކޮށް މަސައްކަތްކޮށްގެން. ކޮންމެ ގޮތެއްވެސް ދުނިޔޭގެ ހިނގާ ހަނގުރާމައެއް، މިޑްލް އީސްޓުގެ ހިނގާ ހަނގުރާމައެއް ރާއްޖެއަށް މި ފަތުރުވެރިން އަންނަ އައުމުގަ މި ގާތްގަނޑަކަށް 35% ދެއްތޯ މިނިސްޓަރ ތޯބެ؟ ތޯރިޤް. 35% މި ހިއްސާ ކުރަނީ މެދުއިރުމަތިން އަންނަ ފްލައިޓްތަކުން ރާއްޖޭގެ އެރައިވަލް ގާތްގަނޑަކަށް. ކުރާއިރުގަ މި އެއާކްރާފްޓްތަކުގެ ބެލީގަ މި އުފުއްލަނީ މުދާ ވަރަށް ގިނަ އަދަދަކަށް. އެމިރޭޓްސް، ގަތަރު ފަދަ އެއާލައިންތައް. މި ވަރަށް ބޮޑަށް އެފްއެންބީގެ ހުރިހާ އެއްޗެއް ރާއްޖޭން މިޑްލް އީސްޓުން ގާތްގަނޑަކަށް މި ގެންނަނީ. ގެންނައިރު އެ ފްލައިޓްތައް ކުއްލިއަކަށް ހުއްޓާލީމަ މިދަންނަވާ ވަކިވަކި ބްރޭންޑްތައް ލިބުމުގަ ހުރެދާނެ އައިސް ހުރި ދަތިތަކެއް. އެހެންނަމަވެސް އެކަންކަން ވެސް ހަގީގަތުގަ ނައީ އިންޝާﷲ ކުރީބައިގަ އަޅުގަނޑުމެން ތައްޔާރުވީމޭ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑު މި ދަންނަވާކީ. ކުރުކޮށް ދަންނަވާކަމަށް ވަންޏާ ވަކި ހަނގުރާމަ، މި މާފުކުރައްވާ، އިލެކްޝަން ނިމުނީމަ ވަކި ބާވަތެއްގެ ތަކެތި އަގުބޮޑު ކުރަނީއޭ. އެހެން މި އަޅުގަނޑަކީއެއް ނުވޭ އެ ރަނގަޅު ވާހަކަފުޅެއް. އެކަމް އެގޮތަކަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އެއްވެސް އިންޓެންޝަނެއް އެމަނިކުފާނު ފުރަތަމަ ދުވަހުން ފެށިގެން ވިދާޅުވަމުން ގެންދިޔައީ ކޮންމެ ހާލަތެއްގަވެސް އެމަނިކުފާނުގެ ޕްރަޔޮރިޓީއަކީ ރައްޔިތުންނަށް ބޭނުންވާ މި ކެއުމުގެ ބާވަތްތަކާ، މި އަސާސީ ބާވަތްތައް ލިބޭނެކަން ކަށަވަރު ކުރުމަށް. މުޅި ކެބިނެޓް ހާއްސަކޮށް ކްރައިސިސް ކޮމިޓީ ގޮތުގަ މި ނަންގަވާފައި ކޮމިޓީގެ މަސައްކަތަކީ އެއީ. އިނގޭތޯ؟ އެހެން އެގޮތުގަ މަތިން މި ދަނީ. ދެން އެހެން ބުނަން، އެހެން ތިހެން ވިދާޅުވާން ލިބުނު ފުރުސަތަކަށް ވެދާނެ ކަންނޭނގެ މިފްކޯއިން އިއްޔެ މި މަސްދަޅުގެ އަގަށް ބަދަލެއް ގެނެސް. އެކަމަކު އެއީކީ ސަރުކާރުގެ މި ދެންނެވި މި ސިސްޓަމްގެ ތެރޭގަ އެއްވެސް ފަރާތަކަށް އެނގިގެން ވެފައި ކަމެއް ނޫން އެއީކީ. އިނގޭތޯ؟ އެހެންވީމަ އެ ހާލަތު ބަދަލުވެއްޖެ ނޫންތޯ؟ އެހެންވީމަ މި ދަންނަވަން އުޅޭ ވާހަކަޔަކީ ސަރުކާރެއްގެ، މި ސަރުކާރުގެ ޕްރަޔޮރިޓީއެއް ނޫނޭ ރައްޔިތުންގެ އަސާސީ ބާވަތްތައް އަގުބޮޑު ކުރުމަކީ. އެ ވާހަކަ ދަންނަވާލަން ވެގެން. އާދެ. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެއްގަޑިއިރު ހަމަވުމާއެކު އަޅުގަނޑުމެން މިހާ ހިސާބުން ނިންމާލާނީ. އިރާދަކުރެއްވިޔާ ކައިރި މުސްތަޤްބަލެއްގަ އަނެއްކާވެސް ތިބޭފުޅުންނާ ބައްދަލުކުރުމުގެ އުއްމީދުގަ. ދެން މިއަދު ވަރަށް ރަނގަޅަށް މި ދެ ވަރަށް ގިނަ ބޭފުޅުންނަށް ފުރުސަތު ލިބުނީތީ އަޅުގަނޑު ވަރަށް އުފާވެސް ކުރަން. އިނގޭތޯ؟ ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް.